أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. السلام عليكم ورحمة الله وبركاته. އައްސަލާމު ޢަލައިކުމްގެ މުޅިން އާ ޕްރޮގްރާމަކަށް، މުޅިން އާ ހަފްތާއަކަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި ދުވަހަކަށް ވަރަށް އެދެން. މިއަދުގެ ޕްރޮގްރާމްގަ ނުވަތަ މި ހަފްތާގެ ފެށިގެން މިދާ ޕްރޮގްރާމަކީ ވެސް ވޭތުވެދިޔަ ހަފްތާގެ ޕްރޮގްރާމްތައް ފަދައިން ތިޔަބޭފުޅުން ބަލާހިތްވާ، ތިޔަބޭފުޅުންނަށް ޢިލްމީ ގޮތުން، ދީނީ ގޮތުން ކޮންމެވެސް ވަރެއްގެ މަޢުލޫމާތުތަކެއް ތިޔަބޭފުޅުންގެ ޢިލްމީ ކަންޒަށް އިތުރުވެގެން ދާނެ ޕްރޮގްރާމަކަށް މިއަދުގެ ޕްރޮގްރާމާ ކުރިއަށް އޮތް ޕްރޮގްރާމްތައް ވެސް ވެގެން ދާނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. މިއަދުވެސް ތިޔަބޭފުޅުން އެސްއެމްއެސް ކުރައްވަން ހަދާނެ ގޮތަކީ، AA ޖެއްސެވުމަށް ފަހު ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ، ނަމާ ޢުމުރު ޖެއްސެވުމަށް ފަހު، 438އަކަށް މެސެޖް ކޮށްލައްވާނެ. މިއަދުވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ޕްރޮގްރާމް ހުށަހަޅާ މިދަނީ އަޅުގަނޑު އިބްރާހިމް ރަމީޒް. މިއަދުގެ ޕްރޮގްރާމްގައި ވެސް އަޅުގަނޑު އެންމެ ފަހުން ޕްރޮގްރާމް ނިންމާލި ދުވަހު، ބުރާސްފަތި ދުވަހު ދައްކަމުން ދިޔަ ވާހަކަތަކާގެން، އޭގެ ބާކީ ބައިގެން ކުރިއަށް ދެވޭތޯ ބަލާނަން. އެގޮތުން އަޅުގަނޑު ކޮންމެސް ވަރަކަށް މަސައްކަތް ކޮށްލީމު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅު ބޭނުން ކޮށްގެން، ޝިފާ ހޯދޭނެ ކަމަށް ނުވަތަ ބަލިބައްޔަށް ފަސޭހަ ހޯދޭނެ ކަމަށް އިސްލާމީ ޑޮކްޓަރަކު ކުރައްވާފަ ދިރާސާއެއްގެ ވާހަކަ. މި ދިރާސާއެއް، މި ދިރާސާގަ ބުނާ ގޮތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތައް ބޭނުންކޮށްގެން، އެ ތަދުވާ ތަނެއްގަ ނުވަތަ އެ ބައްޔަކަށް ޚާއްޞަ ތަނަކަށް އަތް އަޅައިގެން އެ އިސްމުފުޅު އެވެނި ގޮތަކަށް މިވެނި ގޮތަކަށް ކިޔާފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ ކުރީމަ، އިންޝާﷲ އޭގެ ޝިފާ ލިބިގެން ދޭ. އެގޮތުން މިއަދުވެސް މި ބައެއް ކަހަލަ އިސްމުފުޅުތައް އަޅުގަނޑު ކިޔާލަދޭނަން. އެހެންނަމަވެސް މިވަގުތު ބައިވެރިޔަކާ ގުޅިފަ ހުރީމަ އަޅުގަނޑު އެބައިގަ ކުރިއަށް ދާނީ މި ބޭފުޅާޔާ ގުޅާލުމަށް ފަހުގަ. އައްސަލާމު ޢަލައިކުމް. ފާތިމަ. ފާތިމަ. ލައްބަ. ފާތިމަ، އަޅުގަނޑު އަޑު އިވޭތޯ؟ އާދެ، އަޑު ލިބޭ. އެހެން. ފާތިމަ ކިހާ ހިސާބުންތޯ އަޅުގަނޑާ ގުޅިފަ ހުރީ؟ މާލެއިން ހަމަ. މާލެއިން ދެއްތޯ؟ މާލޭގެ ކިހާ ހިސާބެއްތޯ؟ މައްޗަންގޯޅި، މާފަންނު؟ މާފަންނުގަ. މާފަންނު ދެއްތޯ؟ މިއަދު މޫސުމް ވެސް ރަނގަޅު ދުވަހެއް ނޫންތޯ؟ ފާއިތުވީ ހަފްތާ ކިހިނެއްތޯ ދިޔައީ ރަމަޟާން؟ ހަފްތާ ވަރަށް ރަނގަޅު އިރާދަކުރެއްވިއްޔާ. ރޯދަ ވަރުގަދަ ދެއްތޯ ހަމަ؟ ނޯ، ނޯ. އެހާ ވަރުގަދައެއް ނޫން. ކުޑަކޮށް ބަލިކޮށް ދެއްތޯ؟ ފާތިމާ، އަޅުގަނޑުމެން މިހާރު ދެން ހަފްތާ މި ދިޔައީ ގާތްގަނޑަކަށް ހަތްވަރަކަށް ދުވަސް މި ދިޔައީ ދެއްތޯ؟ މި ދަނީ ދެން ހަތްވަނަ. ދެން އާއްމު ގޮތެއްގަ އަޅުގަނޑުމެން އާއްމު އަޅުގަނޑުވެސް ހަމަ ހިމެނޭ ގޮތުން ހުރިހާ އެންމެންހެން އާއްމު ގޮތެއްގަ އިނގޭތޯ؟ ރަމަޟާން މަހުގެ ފެށުނީމަ އެހުންނަ ފޯރި ހަފްތާއެއްހާ ދުވަސް ވީމަ ކުޑަކުޑަކޮށް މަޑުވެ ނުވަތަ މައިތިރިވާތަން އާދޭ. މި ފާތިމާގެ ނަޒަރުގަ ކޮބާތޯ އަސްލުގަ މިހެން ވާންޖެހޭ ސަބަބަކީ؟ އެއީ ވާންޖެހޭ ސަބަބަކީ އަސްލު އެ އީމާންތެރިކަން ދޯ؟ ކެތްތެރިކަމާ އީމާންތެރިކަން ނެތީމަ. އެއްވަރެއްގަ ހިފަހައްޓާލަން ދަތިވަނީ ދެއްތޯ؟ އާދެ، އާދެ. ބައެއް ފަހަރަށް އެކި މީހުންނަށް އުޅޭ މާހައުލުގެ ސަބަބުން ކުރަންޖެހޭ މަސައްކަތެއްގެ ސަބަބުން ވެސް މިކަހަލަ ކަމެއް ދިމާވެދާނެތޯ؟ ދިމާވެދާނެ. ދެން އެކަމަކު މަސައްކަތް ވެސް އެހެން މަސްމަހު ވެސް އެހެން ފަހަރު ފަހަރު ވެސް ކުރާނެތާ ހަމަ. އެހެން ވާނެ ދެއްތޯ؟ ދެން އަޅުގަނޑުމެން އަހަރެއްގެ ތެރޭގަ އަންނަ ހަމަ އެންމެ މަހެއް ދެއްތޯ؟ އާދެ. މާފު ކުރައްވާތި. އަހަރެއްގެ ތެރޭގަ އަންނަ އެންމެ މަހެއްގަ ދެން ވަރަށް ބޮޑު ގުރުބާނީއެއް ވެގެން ވެސް މީގެ އެންމެ، މި ރަމަޟާން މަހުގެ ދަރުމަ ނުވަތަ ރަމަޟާން މަހުން އަޅުގަނޑުމެން ލިބެން އޮތް ހުރިހާ އެއްޗެއް އެންމެ ބޮޑަށް ލިބޭތޯ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ޖެހޭނެ މަސައްކަތް ކުރަން ދެއްތޯ؟ އާދެ. ބައެއް ފަހަރަށް ވަޒީފާގެ ގުރުބާނީތަކެއް ވެސް އައިސްދާނެ. ނުވަތަ އާއްމުކޮށް ކުރަމުންދާ ކަމެއްގެ ގުރުބާނީއެއް ވެސް ދޭން ޖެހިދާނެ ދެއްތޯ؟ އާދެ. އެހެންނަމަވެސް ދެން އަހަރެއްގަ އަންނަ ހަމަ އެންމެ މަހެއް އެންމެ 30 ދުވަސް، 30 ދުވަހޭ ބުނީމަވެސް އަޅުގަނޑުމެން ލޯ މަރާލާފަ ލޯ ހުޅުވާލިއިރު މިހާރު މިއޮތީ ހަފްތާ ގޮސް ދެއްތޯ؟ ގޮސް، އާދެ. ވީމަ އެހާވެސް ފަސޭހަ، އެހާވެސް އަވަހަށް މި ދަނީ. އަޅުގަނޑުމެންގެ މަސައްކަތްތައް މި ހުންނަ ގޮތުން މީހުން ބުރަވީމަޔާ އެއްކޮށް ވަގުތުވެސް ވަރަށް ބާރަށް މި ދަނީ ދެއްތޯ؟ އާދެ. ކިހިނެއްތޯ މިއަދުގެ ރޯދަވީއްލުމުގެ ކަންތައް އޮތީ؟ ރޯދަވީއްލުމުގެ ކަންތައް އޮންނާނީ. ވަރަށް ވަރުގަދަ ތައްޔާރު ކުރެވިފަ ހުރީ ދެއްތޯ؟ އާދެ. ދެން އަޅުގަނޑުމެން މީގަ އަދި ހަމަ ވިސްނާން ޖެހޭ ދެވަނަ ނުކުތާއެއް ވެސް އެބަ ވޭ އިނގޭތޯ؟ އާދެ. އާއްމުކޮށް އަޅުގަނޑުމެން ބާޒާރަށް ނުކުންނައިރުގަވެސް، އާއްމުކޮށް އަޅުގަނޑުމެން ކާތަކެތި ހަދާއިރުގަވެސް މި ހުންނަނީ ރޯދަމަހު ވެއްޖިއްޔާމު ހަމަ ހުސް ގޮހޮރާ ދެއްތޯ؟ އާދެ. އެހެން ހުސް ބަނޑާ ހުންނައިރުގަ ފެންނަ ހަމަ ކޮންމެ އެއްޗަކީ ވަރަށް މީރު އެއްޗަކަށް ވެދާނެ އިނގޭތޯ؟ އެހެން ހިތަށް އަރާނެ މިއަދު ރޯދަ ވީއްލާއިރު ފިސާރި ކާލާނަމޭ. ދެއްތޯ؟ ނުވަތަ މިއަދު ރޯދަ ވީއްލުމަށް ވަރަށް ގިނަ އެއްޗެއް ހަދާލާނަމޭ. އެކަމަކު ރޯދަ ވީއްލާ ގަޑީގަ ހަމަ ދެ ފަނިތަށި ބޯލާއިރު މީހާ އޮންނާނީ ވަރުބަލިވެފަ. އެހެންވީމަ ދެން ހުރި ބައިތައް އިސްރާފުވުމުގެ ފުރުސަތު ވަރަށް ބޮޑުވެގެން އެބަދޭ. އިނގޭތޯ؟ އެހެންވީމަ މީވެސް ވަރަށް ބޮޑަށް ވިސްނާން ޖެހޭ ނުކުތާ. އެހެންނޫންތޯ؟ ތީ ވަރަށް ވިސްނާ ކަމެކޭ. ވަރަށް ރަނގަޅު އިނގޭތޯ. އާދެ، އަޅުގަނޑުމެން އެ ދެއްވި ނިޢުމަތްތަކަށް ޝުކުރު ނުކުރޭ ކަމަށް ފަހަރުގަ ވެދާނެ. އަޅުގަނޑުމެން ދެއްވި އެހާ ބައިވަރު ނިޢުމަތްތަކެއް ދެއްވިއިރުގަ އަޅުގަނޑުމެން ހަމަ އެއްޗެހި އުކާލާ ދެއްތޯ. އާދެ. އެހެންވީމަ ވަރަށް ބޮޑަށް މިކަމަށް ސަމާލުވާން ވާނެ. އެހެންނޫންތޯ؟ އާދެ. އެހެންވީމަ މި ފާތިމަތުގެ ސުވާލާގެން ކުރިއަށް ދާނަމޭ. ބައްލަވަނީތޯ ތި އަޑުއައްސަވަނީތޯ؟ މިހާރު ކުޑަކޮށް އެބަ ބަލަން ދޭތެރެއަކު. އެހެންވަނީ. އެހެންވީމަ ބަލަމުން އަޑު އަހަމުން ވާހަކަ ދައްކަމުން ހިނގާ ސުވާލު އާދެ. ބަލާލަމާ ދެއްތޯ؟ އާދެ. އާދެ. ފާތިމަތުގެ ސުވާލަކީ، އަޅުގަނޑު މިހާރު ހަމަ ކުޑައިރުތަ މި ދައްކާނީ. މި ސުވާލަކީ، އިބްރާހީމްގެފާނުގެ ޒަމާނުގަ ރަސްކަން ކުރެއްވެމުން ދިޔަ ރަސްގެފާނުގެ ނަމަކީ ކޮބާތޯ؟ ހާ، ރަމްސީސް، ށަވިޔަނި، ނަމްރޫދު، ނޫނު، ފިރްޢައުނު. ނަމްރޫދު. ނަމްރޫދު ރަސްގެފާނު. އެއީ ށަވިޔަނި ދެއްތޯ؟ ށަވިޔަނި، އާދެ. އެހެންމަ އަދިވެސް އެއްފަހަރު އަޅުގަނޑު އެއްކެ އަޑުއެހުންތެރިންނަށް، އަޑުއަހަމުން ގެންދަވާ ބޭފުޅުންނަށް ސުވާލު ކިޔާލާނެ ވަގުތުކޮޅެއް އޮތީ. އިބްރާހީމް ޢަލައިހިއްސަލާމް ޒަމާނުގަ ރަސްކަން ކުރެއްވި ރަސްގެފާނުގެ ނަމަކީ ކޮބާތޯ؟ ހާ، ރަމްސީސް، ށަވިޔަނި، ނަމްރޫދު، ނޫނު، ފިރްޢައުނު. އެހެންވީމަ ފާތިމާ އިޚްތިޔާރު ކުރެއްވީ މިތަނުން ށަވިޔަނި ނަމްރޫދު ކަމަށް. ދެއްތޯ؟ އާދެ. އާދެ. ވަގުތުވެސް މިހާރު މިއޮތީ ހަމަ ހަމަވެފަ. އެހެން އަޅުގަނޑު މާގިނައިރުތަކެއް ނޫން މި ބަލާލަނީ. ބަލާލާއިރުގަ ޖަވާބުގަ މިއޮތީ ށަވިޔަނި ނަމްރޫދު. ވަރަށް މަރުޙަބާ އިނގޭތޯ؟ އާދެ. ވަރަށް ބޮޑަށް މަރުޙަބާ. މި ކިހިނެއްތޯ މި މައުލޫމާތު އެނގިލެއްވީ؟ ދެން މައުލޫމާތު ހޯދަން އެކި ގޮތްގޮތުން ދޯ؟ އަހަ، އެތޯ ދެން އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ޒަމާނުގެ ވާހަކަތައް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އެނގިފަ ވާނެ. ދެއްތޯ؟ މި އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ މި ކުރީ ޒަމާނުގަވެސް ފެންނަ ޕްރޮގްރާމެއް މިހާރު އަޅުގަނޑަކަށް މާ ރަނގަޅަކަށް ނޭނގެ. މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ، މުޙައްމަދު ރަސޫލު މިހާރުވެސް ފޮނުވާ ހަމަ، މިހާރުވެސް ފޮނުވާ، މިހާރުވެސް ހަމަ ވަރަށް ޝައުގުވެރިކަމާއެކު ބަލާ ހިތްވާ ޕްރޮގްރާމެއް. އެހެން ވަނީ. ދެއްތޯ އަޅުގަނޑު ދެން މާ ބޮޑު ނުބަލޭތީ ކަންނޭނގެ މިހާރުގެ ހާލަތެއް ނުވެ އިނގޭ. އެހެންވީމަ ހަމަގައިމުވެސް އޭގެންވެސް ވަރަށް ގިނަ ބަޔަކަށް މައުލޫމާތެއް ލިބިގެން ދޭ ދެއްތޯ؟ އާދެ، އާދެ. އެހެންމަ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ޒަމާނާ، ލޫޠު ޢަލައިހިއްސަލާމް ޒަމާނާ، މިކަހަލަ ބައިވަރު މި ރަސޫލު ބޭކަލުންގެ ސިޔަރަތުތައް އަޅުގަނޑުމެންނަށް އޭގެން ވަރަށް ބޮޑަށް އެނގެން ދިޔަ ދެއްތޯ؟ އާދެ. އެހެންމަ ފާތިމާ، އާދެ. މިއަދުގެ ފެށުން ތިޔަ ފަށާދެއްވީ ވަރަށް ރަނގަޅަށް އިނގޭތޯ؟ އެކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މިއަދުގެ ރޯދަ ވިއްލުމުން ހުރި ތަކެއްޗާ ދޭތެރޭ ކޮންމެސް ވަރަކަށް ސަމާލުވުމަށް އަޅުގަނޑު މިވަގުތު ފާތިމައަށް ހުސްކޮށްލާފަ ވަކިވެލާނަމޭ. ވަރަށް ބައިވަރު އެއްޗިތަކެއް ހަދަން ހުރި ކަމަށް އަޅުގަނޑަށް މި މައުލޫމާތު ލިބެނީ. އެހެންވީމަ އިނގޭތޯ؟ އާދެ. ވަގުތު ސަލާމަތް ކުރުމުގެ ގޮތުން. މިވަގުތަށް ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް އައްސަލާމް. އާދެ، އަޅުގަނޑުމެންނަށް މިއަދުގެ ފުރަތަމަ ބައިވެރިޔާ ގުޅާލެވި، މިއަދުވެސް އިނާމު ލިބޭ ބޭފުޅުންގެ ތެރޭގަ ފާތިމަތުގެ ނަން ހިމެނިގެން މި ދިޔައީ. އަޅުގަނޑު އުއްމީދު މިކުރަނީ މިއަދުވެސް ވީހާވެސް ގިނަ ބޭފުޅުންނާ ގުޅާލެވޭނެ ކަމަށް، އިންޝާﷲ. އަޅުގަނޑު ކުރިން ދައްކަމުން ގެންދިޔަ ވާހަކަ އެއަށް ކުރިއަށް ދާނީ އެސްއެމްއެސް ކުރާނެ ގޮތް ހަނދާންކޮށްލަދީފަ. އެގޮތަކީ، AA ޖެއްސެވުމަށްފަހު ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ، ނަމާ ޢުމުރު ޖެއްސެވުމަށްފަހު 438އަކަށް މެސެޖް ކޮށްލާނީ. 438އަކަށް މެސެޖް ކޮށްލާނީ، AA ޖެއްސެވުމަށްފަހު ނަމާ ޢުމުރު ޖައްސަވާފަ. އަޅުގަނޑު ކުރިން ދައްކަމުން ދިޔަ ވާހަކައިގަ މި އިސްލާމިކް ޑޮކްޓަރު ހޯދި އެކި އެކި ހޯދުންތަކުގަ، ގުނަވަންތަކުގަ ނުވަތަ މި އެކި އެކި ކަންތައްތަކަށް ބަލި ދިމާވީމަ، އެކަމަށް ޝިފާ ހޯދުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކުން ކުރެ، އިސްމުފުޅުތަކެއް ބޭނުން ކުރޭ. އެގޮތުން އިއްޔެގަ އަޅުގަނޑު ދަންނަވާލީ ކަށީގެ ވާހަކަޔާ، ކަންފަތުގެ ވާހަކަޔާ، މާކަށީގެ ވާހަކައެއް ދެން މިއޮތް ދަންނަވާލާނަން. ކަންފަތުގަ ރިއްސާނަމަ، ކަންފަތުގަ އަތް އަޅާފަ، އައްސަމީޢު، އައްސަމީޢު މިހެން ކަންފަތުގަ އަތް އަޅުއްވާފަ، އައްސަމީޢު މި އިސްމުފުޅުން ވީހާވެސް ގިނަ. ދެން މީގަ ދިރާސާގަ އެބައޮވޭ ކޮންމެސް ވަރަކަށް ތަންކޮޅެއް ގިނައިން ކިޔާ ވާހަކައެއް. ދެން ވަކި އަދަދެއް މިޔަކު އަނެއްހެން ރަސްމީކޮށްނެއް ބުނެދެއްވާފައެއް ނުވެންނެ. ހަމަ އެގޮތަށް ކަށީގެ ކަންތަކަށް އިނގޭތޯ އަޅުގަނޑުމެން ކަށީގެ ކަންތައްތަކަށް އައްނާފިޢު، އައްނާފިޢު. އެއީ ދެން މާކަށީގެ ކަންތައްތަކަށް އައްޖަނާބް. އިނގޭތޯ؟ އައްޖަބާރު، މާފުކުރައްވާތި. އައްޖައްބާރު. މާކަށީ ކަންތައްތަކަށް އައްޖައްބާރު. މި އިސްމުފުޅުން ވެސް ޝިފާ ހޯދިދާނެ. ކަކުލުގެ ރިއްސާނަމަ، އައްރައޫފް. މިހާ ހިސާބުން ވެސް މި ކަކުލުގެ ރިއްސާނަމަ، އައްރައޫފް މި އިސްމުފުޅު ބޭނުންކޮށްގެން ކަކުލުގަ އަތް އަޅާގެން މި ކިޔުއްވާގެން އަދި އޭގެ ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާކޮށް، އަދި އޭގެ އިތުރުން ވެސް ޝިފާގެ އެކި އެކި އާޔަތްތައް ކިޔާގެން ވެސް މިގޮތަށް ޝިފާ ހޯދާނެ. ދެން އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާލާއިރުގަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވަވާނެ. ކީރިތި ޤުރުއާނަކީ، މުޅި ޤުރުއާނަކީ ވެސް ޝިފާއެއް. ދެން ބައެއް ބޭފުޅުން ކުރައްވާ ސުވާލެއް ނުވަތަ ޖައްސާ މައްސަލައެއް ވަކި އާޔަތްތަކެއް މިހެން ކިޔުއްވާތީ. ދެން އެވެސް ހަމަ ވާރި ދެފަހަރު ބައެއް ކަހަލަ ކަންތައްތައް ވެސް އެބަ ހުރޭ. ދެން ރުޤްޔާ ކުރައްވާ ބޭފުޅުންނަށް ބޮޑަށް އެކަމާ ބެހޭގޮތުން މަޢުލޫމާތު ދެއްވޭ އެނގޭނެ. އަޅުގަނޑަށް ތަންކޮޅެއް ދަތި އެކަމާ ބެހޭގޮތުން ވާހަކަ ދައްކަން. މިވަގުތު ބައިވެރިޔަކާ ގުޅިފަ ހުރީމަ އަޅުގަނޑު އަނެއްކާވެސް ބައިވެރިޔާއަކަށް ގުޅާލާފަ ކުރިއަށް ދާނީ. މިވަގުތު އަޅުގަނޑާ ގުޅިފަ ހުރީ ޝާކިރު. އައްސަލާމު ޢަލައިކުމް ޝާކިރު. ޝާކިރު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ޝާކިރު، އަޅުގަނޑު އަޑު ލިބޭ ދެތޯ؟ އާދެ. ޝާކިރު ކިހާ ހިސާބުންތޯ އަޅުގަނޑާ ގުޅިފަ ހުރީ؟ އުނގޫފާރު. ރާ އަތޮޅު އުނގޫފާރު ޔަގީނުވެސް ދެތޯ؟ އާދެ. އުނގޫފާރު ދެން އަޅުގަނޑަށް އެނގޭ ރާ އަތޮޅު، އާންމުކޮށް އަޅުގަނޑަށް އަތޮޅު ނޭނގޭނެ. އެހެންނަމަވެސް އުނގޫފާރު ދެން އަޅުގަނޑަށް އެނގިއްޖެ. ވެރިކަން ކުރެއްވި ދެތޯ ރަށުގަ؟ އާދެ. މިހާރުވެސް ކުރައްވަނީ ރާ އަތޮޅުގަތޯ؟ މިހާރުވެސް ކުރައްވަނީ އުނގޫފާރު، ލައްބަ. އެހެން ވަނީ. އެހެންވީމަ އަޅުގަނޑަށް ކުޑަކޮށް މި އެނގުނީ އިނގޭތޯ؟ އާދެ. ކިހިނެއްތޯ ރަށުގެ ހާލަތު؟ މޫސުމާ އެއްޗެއް ކިހިނެއްތޯ؟ ދެން މި ރަމަޟާން މަހުގެ ދީނީ ނަސޭހަތް ދިނުމުގެ އެއްވެސް ބައެއް ކުރިއަށް އެބަ ދޭތޯ؟ ދީނީ ނަސޭހަތް ދިނުމުގެ ޕްރޮގްރާމް އަދިއެއް ނެތް މިކޮޅެއްގެ. ދެން މިހެން ދޭތެރެ ދޭތެރެއިން އަންނާނެ ވަރަށް މަދު އެކަމަކު. އަހަ. އެންމެ ފަހުން އައި ފަހުން ކިހާ ޒަމާނެއް ވެއްޖެތޯ؟ އަހަރެއް ވެއްޖެތޯ؟ ގާތްގަނޑަކަށް ވެދާނެ 5 ވަރަކަށް މަސް، 6 ވަރަކަށް މަސް ވަރު ވެދާނެ ކަމަށް ލަފާ އެހެންވީމަ ދެން އަދި މާގިނަ ދުވަހެއް ނުވޭ ދެތޯ؟ ލައްބަ. އެހެންވީމަ މީގަ ވަރަށް ބޮޑު އަނެއް ދައުރެއް އަދާކުރަން އެބަ ޖެހޭ ދެތޯ ރަށުގަ ތިއްބަވާ ބޭފުޅުން ވެސް. ބައެއް ފަހަރަށް ރަށުގަ މި ހެދިފަ އޮންނަ ޖަމިއްޔާއަކުން ވެސް ވަރަށް ބޮޑު ރޯލެއް އަދާކުރާނެ. ދެތޯ؟ އެހެންވީމަ ވަރަށް ގިނަ ފަހަރަށް ކާމިޔާބުވާނެ ނުވަތަ ވަރަށް ގިނަ ފަހަރަށް ރަށުތެރޭ ކަންތައްތައް ކުރުމަށް ފަސޭހަވެގެންދާނެ. ރަށުގަ އޮންނަ ޖަމިއްޔާއަކީ އެއީ އެކްޓިވް ނުވަތަ ޝައްގާލް މި ޖަމިއްޔާއަކަށް ވެއްޖިއްޔާ. އިނގޭތޯ؟ އާދެ. އެހެންވީމަ އުއްމީދު ކުރަން ރާ އަތޮޅު އުނގޫފާރުގަވެސް އޮންނާނެ ކަމަށް ޖަމިއްޔާ. އޮވޭތޯ؟ ޖަމިއްޔާތަކުން މި ޤުރުއާން ކިޔުމާ އެއްޗެހި މި މަދަޙަ މުބާރާތް ބާއްވާ އިނގޭތޯ. ދެ ޖަމާއަތުން ވެސް ހަމަ ވަރަށް ރަނގަޅަށް އެކަންތައް ގެންދާނެ ކޮންމެ އަހަރަކުވެސް. އެކަން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރަން. ހަމަ ޤުރުއާން ކުރިއެރުމަށްޓަކާ މިހާރުވެސް ހަމަ ދެ ޖަމާއަތުން ވެސް ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން ދަނީ. އެކަމަށް ހަމަ ދެ ޖަމާއަތަށް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. މާޝާﷲ. މާޝާﷲ. ދެން އަޅުގަނޑުމެން މާފް ކުރައްވާތި. މި އިޖްތިމާޢީ ކަންތައްތައް ކިހިނެއްތޯ އަނެއް ދެ ޖަމާއަތުން ވެސް ކުރައްވާތޯ؟ މިސާލަކަށް ރަށުތެރޭގެ ބައެއް ކަހަލަ ކަންތައްތައް ހުންނާނެތޯ؟ ލައްބަ، ދެ ޖަމާއަތުން ވެސް ހަމަ ވަރަށް ރަނގަޅަށް ކުރައްވަމުން ގެންދަވަނީ އިނގޭތޯ. މިސާލަކަށް އަޅުގަނޑު މިހެން މި ދެންނަވާލީ ބައެއް ރަށްރަށުގަ ދީނީ ކަންތައްތައް ފުދޭވަރަކަށް ރަނގަޅަށް ގެންދަވާނެ. އެހެންނަމަވެސް ރަށުތެރެއަށް މިހެން އަރާ މިހެން ހިނގާލާއިރު އަޅުގަނޑު ތަންކޮޅެއް ލަދުގަނޭ މިހެން ދަންނަވަން. އެހެންނަމަވެސް ރަށުތެރޭގެ ސާފުތާހިރުކަމަށް ބަލާއިރު ތަންކޮޅެއް ހުތުރުކޮށް އެބަ އާދޭ. ބައެއް ކަހަލަ މި އެހެން ކަހަލަ މައްސަލަތައް ވެސް އެބަ ދިމާވޭ. އިނގޭތޯ މި މީހުންގެ މުއާމަލާތު ކުރުމުގެ ކަންތައްތަކާ، މިކަހަލަ ހުރިހާ ކަމަކަށް ވެސް ދީނީ ކަންތައްތައް ރަނގަޅު ވާކަމަށް ވަނީ ނަމަ އިޖްތިމާޢީ ކަންތައްތައް ވެސް އޭގެ އޮޓޯއިން އިންނާނެ ރަނގަޅު ވެފަ ކަމަށް އަޅުގަނޑު ބަލާނީ. އިނގޭތޯ؟ ވަރަށް ގުޅިގެން މަސައްކަތް ކުރައްވާނެ ރައްޔިތުން ވެސް ހަމަ އެ ޖަމާއަތްތަކާ ވެސް ގުޅިގެން. ދެން ޖަމާއަތްތަކުން ވެސް ސަރުކާރުގެ ހުރިހާ މުއައްސަސާތަކާ ގުޅިގެން އެ ހުރިހާ ކަމެއް ކުރުމުގެ ހަމަ އެއްބާރުލުން ލިބޭނެ. ވަރަށް ގުޅޭނެ އިނގޭތޯ. އެހެން ވަނީ، މާޝާﷲ. އެހެން ތިޔަގޮތުގަ ހިފަހައްޓާލޭތޯ މަސައްކަތް ކުރާތި. ރަށުތެރެ ސާފުކުރުމާ، މީހުންގެ މުއާމަލާތްތަކާ އަރާ ބޭފުޅުންނަށް އިޙްތިރާމް އަދާކުރުމާ، މިކަހަލަ ކަންތައްތައް ހަމަ ރަނގަޅުވާނެ ކަމަށް އުއްމީދު ކުރަން. އަޅުގަނޑަށް ދެވުނީ ވަރަށް ކުރީގަ ރާ އަތޮޅު އުނގޫފާރަށް. އިނގޭތޯ؟ ވަރަށް ޒަމާން ވެއްޖެ އަޅުގަނޑަށް ތި ހިސާބަށް ނުދެވޭތާ. އުއްމީދު ކުރަން ކައިރި ހިސާބަކަށް ދެވޭނެ ކަމަށް އިންޝާﷲ. އިނގޭތޯ؟ އާދެ، އިންޝާﷲ. އެހެންމަ ޝާކިރުގެ ސުވާލާގެން ކުރިއަށް ދަމާ. އާދެ. ޝާކިރު. އާދެ. ޝާކިރުގެ ސުވާލު ދައްކާލާނަން މިހާ ހިސާބުން. އާދެ. ޝާކިރުގެ ސުވާލަކީ، އިސްމާޢީލް ޢަލައިހިއްސަލާމްގެ މަންމާފުޅުގެ ނަންފުޅަކީ ކޮބާހެއްޔޭ؟ މާފުކުރައްވާތި. އިސްމާޢީލް ޢަލައިހިއްސަލާމް ޤުރުބާން ކުރެއްވުމަށް އިބްރާހީމްގެފާނު ގެންނެވީ ކޮން އެއްޗެއް ހެއްޔޭ؟ އިނގޭތޯ؟ އެހެން ސުވާލެއް އަޅުގަނޑު މި ދަންނަވާލެވުނީ. އަދި އެއްފަހަރު ދަންނަވާލާނަން. އިސްމާޢީލް ޢަލައިހިއްސަލާމް ޤުރުބާން ކުރެއްވުމަށް އިބްރާހީމްގެފާނު ގެންނެވީ ކޮން ތަނަކަށް ހެއްޔޭ؟ ހާ، މިނާޔަށް، ށަވިޔަނި މުޒްދަލިފާޔަށް، ނޫނު ޢަރަފާތަށް. ވަގުތު ހިނގަނީ. އިސްމާޢީލް ޢަލައިހިއްސަލާމް ޤުރުބާން ކުރެއްވުމަށް އިބްރާހީމްގެފާނު ގެންދެވީ ކޮން ތަނަކަށް ހެއްޔޭ؟ ހާ، މިނާޔަށް، ށަވިޔަނި ޢަރަފާތަށް، މުޒްދަލިފާޔަށް، ނޫނު ޢަރަފާތަށް. ނޫނު، އިނގޭތޯ؟ ޢަރަފާތަށް. އަދި ވަގުތުކޮޅެއް އޮބެ އިނގޭތޯ؟ ޢަރަފާތަށް، ލައްބަ. އިސްމާޢީލް ޢަލައިހިއްސަލާމް ޤުރުބާން ކުރެއްވުމަށް އިބްރާހީމްގެފާނު ގެންދެވީ ހާ، މިނާޔަށް، ށަވިޔަނި މުޒްދަލިފާޔަށް، ނޫނު ޢަރަފާތަށް. ކޮން ތަނަކަށް؟ ޢަރަފާތަށް، އާދެ. ޢަރަފާތަށް. އެހެންމަ މި ޝާކިރުގެ ވަގުތު ހަމަވުމާއެކީ އަޅުގަނޑު ބަލާލާނަމެވެ. އާދެ. ޖަވާބު ބަލާލާއިރުގަ މިއޮތީ ހާޔަށޭ އިނގޭތޯ؟ އެހެންތަ؟ މިނާޔަށް ގެންދެވި ކަމަށް މި އޮންނަނީ. މިނާޔަށް. އިނގޭތޯ؟ ޖަވާބު ނުބައި ދޮއްތޯ؟ މިފަހަރު ދެން މިއޮތީ ކުޑަކުޑަކޮށް އޮޅިފަ. އެހެންނޫންތޯ؟ އެހެންނަމަވެސް ކުރިއަށް އޮތްތާނގަ އިސްމާޢީލް ޢަލައިހިއްސަލާމް ޤުރުބާން ކުރުމަށް އިބްރާހީމްގެފާނު ގެންދެވީ ކޮންތާކަށްހޭ އަހައިފިއްޔާމު ހަމަ ގައިމުވެސް ޖަވާބަކަށް ވާނީ މިނާޔަށް. ދެއްތޯ؟ ލައްބަ. އެހެންވީމަ ކުރިއަށް އޮތްތާ ރަނގަޅުވާނެ ކަމުގެ އުއްމީދު ކުރަމޭ. އާދެ. އަދިވެސް އެއްފަހަރު އަޅުގަނޑު މި ރަށުގެ ވާހަކައިން ކުޑަކޮށް ވާހަކަ ދައްކާލާ ކުރިއަށް ދާނީ. ރަށު ތެރޭގަ ތިއޮތް ދެ ޖަމިއްޔާއަކީ، ދެ ޖަމިއްޔާއަކީ ވެސް ވަރަށް ހަމަ އެއްބަނޑު އެއްބަފާ ދެ ޖަމިއްޔާ ކަމަށް ވެފަ ހެދުމާ، އަދި ރަށުގެ އެންމެންގެ މެދުގަ އެކުވެރިކަން އާލާކުރުމާ، މިކަހަލަ ހުރިހާ ކަމެއްގަ އެ ދެ ޖަމިއްޔާއަކީ މައިންބަފައިން ކަމުގަ ވާނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. އިނގޭތޯ؟ އަޅުގަނޑު މި ވާހަކަ ކުޑަކުޑަކޮށް މި ދަންނަވާލީ މިހާރު ވަރަށް ގިނަ ރަށްރަށުގަ ވަރަށް މަދުމަދު މީސްކޮޅެއް އުޅޭ ރަށްރަށުގަ ވެސް މި އެއްކަލަ، މާފުކުރައްވާ މިހެން މިކަހަލަ ޕްރޮގްރާމްގަ މިހެން ދަންނަވާން ޖެހޭތީ، މި ކުލަތަކުގެ ފިކުރުގަ ޖެހިގެން ގޮސް އެއްބަނޑު އެއްބަފާ މީހުންނާ އެކަކު އަނެކަކާ މިހެން ވާހަކަ ނުދެއްކުމާ، އެކި އެކި ހަތުރުންނަށްވުމާ، މުޑުދާރުކޮށް ވާހަކަ ދެއްކުމާ، މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް އެބަ ހިނގާ. އެހެންވީމަ ވަރަށް ކުޑަކުޑަ މުޖުތަމަޢެއް އަޅުގަނޑުމެންގެ މުޖުތަމަޢަކީ ވަރަށް އެކުވެރި މުޖުތަމަޢެއް ދިވެހިރާއްޖޭގެ ހުރިހާ މާހައުލެއް، ހުރިހާ ތަނަކީ ވެސް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ތެރޭ މި އެކުވެރިކަން އާލާކުރުމަށްޓަކާ ތިޔަ ދެ ޖަމިއްޔާއަކީ، ތި ރަށުގަ އޮތް ދެ ޖަމިއްޔާއަކީ މައިންބަފައިން ކަމުގަ ވާނެ ކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. އިނގޭތޯ؟ ޚާއްޞަކޮށް އެކުވެރިކަން އާލާކުރުމަށް. އިނގޭތޯ؟ އޭރުން ދެން އިންޝާﷲ ވަރަށް ބޮޑު ތަނަށް އަޅުވައިގެން ދާނެ. ދެން އަދި އެ ކުޑަކުޑަ ހުށަހަޅައި މި އިސްލާހު ކޮށްލާނެ އިނގޭތޯ؟ ދެ ޖަމިއްޔާ ދެން އަދި އެހެން ޖަމިއްޔާ ވެސް އަދި އޮވޭ. ދެން ދެ ޖަމިއްޔާ އަޅުގަނޑު މި ނަންގަތީ ތަންކޮޅެއް ބޮޑުކޮށް ހަރަކާތްތެރިވާ ބޮޑު ދެ ޖަމާޢަތްވީމަ، ދެ ޖަމާޢަތް ވާހަކަ މި ނަންގަތީ އިނގޭތޯ؟ ދެން އަދި މި ޒުވާނުން ގެންގުޅޭ ޖަމާޢަތެއް އޮންނާނެ. އެވެސް ހަމަ ވަރަށް މި ދީނީ ނަސޭހަތުގެ އަނެއް ކަންތައްތައް ވެސް ހަމަ އެ ބޭފުޅުން ވެސް މި ރޯދަމަހު އެބަ ގެންދޭ އިނގޭތޯ؟ އޭތި އަޅުގަނޑު ހަނދާން ނެތިގެން ވަރަށް ބޮޑަށް މާފު ކުރައްވާ. ނޫން، ނޫން، ރަނގަޅު ހަމަ އިނގޭތޯ؟ އެހެންވީމަ ހަމަ އެ ބޭފުޅުންގެ ނަން ވެސް އެބަ ޖެހޭ ކަންނޭނގެ. ދެން ހަމަ މި މަސައްކަތް ކުރައްވަންޏާ އެބޭފުޅުންގެ އަގު ވެސް ވަޒަން ކުރައްވާ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް މާފާ އެކު ދަންނަ. އެ ބޭފުޅުން އެ ކުރައްވާ މަސައްކަތަށް ހަމަ އެ ޒުވާނުންނަށް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ ޝުކުރެއް ދަންނަވަން. ދެން އަޅުގަނޑު ދަންނަވާނީ މި ރަށުގެ ރައްޔިތުންނަކީ ހަގީގަތުގަ ކުލައަކަށް އެގޮތަށް ބައްލަވާ ބައެއް ނޫނޭ. އެމީހުންނަކީ ރަށު ތަރައްގީއަށް އެ ކުރައްވާ މަސައްކަތްތަކުގަ ވަރަށް ގުޅިގެން އިނގޭތޯ، ގުޅިގެން ހަމަ ދީނީ ކަންތައް ވެސް ގުޅިގެން މަސައްކަތް ކުރާ ބައެއް. ހަމަ އަޅުގަނޑު ފަޚުރުވެރިވަން ހަމަ ރަށުގެ ހުރިހާ ރައްޔިތުންނަށް. ހަމަ މި ފުރުސަތުގަ ރައްޔިތުންނަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު މިވަގުތަށް ވަކިވެދާނެ. ހަމަ ތިން ޖަމިއްޔާ ވެސް ހަމަ ތިގޮތަށް ހިފަހައްޓާނެ ކަމަށް އުއްމީދު ކުރަން އިނގޭތޯ. ގެނެސްދެއްވާ ކަމަށްޓަކާ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އިނގޭތޯ. ޝުކުރިއްޔާ އިނގޭތޯ. ހުރިހާ ބޭފުޅުން އަޅުގަނޑު ފަރާތުން ރަމަޟާން ކަރީމް އިނގޭތޯ. އާދެ، އާދެ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު. އާދެ، އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް މި ދައްކާލި ވާހަކަޔަކީ، އަޅުގަނޑުމެން ތެރޭގަ މިހާރު މިއޮތް އެކުވެރިކަން ވެސް މި ކުޑަކުޑަކޮށް ހީނަރުވެގެން ކަހަލަ ގޮތެއް މި ވަނީ، އަޅުގަނޑުމެންގެ ތެރޭގަ ޚިޔާލު ތަފާތުވުން ކޮންމެސް ވަރަކަށް އޮތުމުގެ ސަބަބުން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ ތެރޭގަ ކުރަން ޖެހޭ ކަންތައްތައް ވަރަށް ކުދިކުދި މާހައުލުތަކުގަ އަޅުގަނޑު މި ދެންނެވިހެން ވަރަށް ކުދިކުދި މީހުން އުޅޭ، މާފުކުރައްވާތި، ވަރަށް މަދު އަދަދަކަށް މީހުން އުޅޭ ކުދިކުދި ރަށްރަށުގަ ވެސް ވަރަށް ބޮޑެތި ޚިޔާލު ތަފާތުވުމާ ހުރެ ވަރަށް ބޮޑެތި މައްސަލަތައް އަޅުގަނޑުމެންނަށް ކުރިމަތި ވެފަ އެބައޮތް. މި ވަރަށް ހިތާމަ ހުރި ވާހަކައެއް. އެހެން ނަމަވެސް، ހަގީގަތަކަށް ވީތީ ޕްރޮގްރާމްގެ ވެސް ކޮންމެސް ވަރަކަށް ހިމަނާލާނެ. ކުރިއަށް އޮތް ޕްރޮގްރާމްތަކުގަ އަދި ކޮންމެސް ވަރަކަށް މި ވާހަކަތައް ގެންނާނެ. އެހެން ނަމަވެސް، މިއަދު އަޅުގަނޑު މާ ބޮޑަކަށް އެ މައުޟޫޢަކަށް ނުދާނަން. މިއަދު އަޅުގަނޑު ހަމަ ދާނީ މި އިސްމުފުޅުތަކާގެން ކުރިއަށް. އެގޮތުން ދެން އަޅުގަނޑު ކިޔާލާނީ އިސްތަށިގެ ކަންތައްތައް. ބައެއް މީހުންގެ އިސްތަށި ފޭބުން، އިސްތަށި ބަލިވުން، މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް ދިމާވެދާނެ. އެހެން ވެއްޖިޔާމުން ހަމަ އެމީހަކު އަލްބަދީޢު މި އިސްމުފުޅު ބޭނުންކޮށްގެން ވެސް ޝިފާ ހޯދިދާނެ. ދެން އަޅުގަނޑު މި އިސްމުފުޅުތައް ކޮންމެސް ވަރަކަށް ކިޔާލާފަ، ޑޮކްޓަރު ދަންނަވާފައި ކުޑަކުޑަ ވާހަކައެއް ވެސް މީގެ ފަހަތުގަ ދަންނަވާލަން. ތަންކޮޅެއް ބައިވަރު އިސްމުފުޅުތަކެއް ހުރީމަ، ދެން އެނގިވަޑައިގަންނަވާނެ ފަދައިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކަކީ އޭގެ އަދަދު އަޅުގަނޑުމެންނަކަށް ސީދާ މިވެނި އަދަދެކޭ އެހެން ބުނާކަށެއް ނޭނގޭނެ. ކޮންމެއަކަސް އަޅުގަނޑާ ބައިވެރިޔަކާ ގުޅިފަ ހުރީ މިވަގުތު. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ޔުމްނު، ކިހިނެއްތޯ ހާލު؟ ރަނގަޅު. އަޅުގަނޑާ ކިހާ ހިސާބަކުންތޯ މިހިރީ ގުޅިފަ؟ މި ރާ ދުވާފަރު. ރާ ދުވާފަރު. ދެންމެ އަޅުގަނޑަށް ރާތޮޅު ބޭފުޅަކާ ގުޅާލެވިއްޖެ. ރާތޮޅު ދުވާފަރާ، ރާތޮޅު އުނގޫފާރާ ކިހާ ދުރުމިނެއް އޮވޭތޯ؟ ވަރަށް ކާރި އިނގޭތޯ. ވަރަށް ކާރި. ގޮވާލީމަ އަޑުއިވޭ ހިސާބުގަ އެހެންނޫންތޯ އަތްފޯރާ ފަހަރުގަ؟ އެހެންތޯ؟ 5 މިނެޓުން ލޯންޗް އެއްޗީގަ ދެވޭ ވަރު ދޯ އިރާދަކުރެއްވިއްޔާ. އެހެން ވެއްޖާ ދެން ހަމަ ވަރަށް ކާރި ދެއްތޯ؟ އެހެންވީމަ އާންމުކޮށް މި ބައްޔެއް ވިޔަސް ނުވަތަ ކަމެއް ވިޔަސް އުނގޫފާރަށް ދެއްތޯ މި ދާން ޖެހެނީ؟ އާދެ. ކިހިނެއްތޯ ދަތުރުފަތުރު ކަންތައްތައް؟ ދެން ހަމަ ރަނގަޅު ދޯ؟ ލޯންޗް އޮވޭ ދެއްތޯ އަބަދުވެސް؟ އާދެ. އެހެން އެތޯ. ދެން މި ދުވަސްކޮޅަކީ ވެސް މޫސުން ގޯސް ދުވަސްކޮޅަކަށް ވުމާ އެކީގަ މިހާރު ދަތުރުފަތުރު ކަންތައް ކިހިނެއްތޯ؟ ހަމަ ރަސްމީކޮށް އޮންނަ އުސޫލުން އެ ޝެޑިއުލުން އޮވޭތޯ؟ މިހާރު ނޯވޭ ދޯ، މޫސުން ފަތަރެވީމަ ދެން ހަމަ. މި ވަގުތަށް ދެން ގުދުރަތީ އެއްވެސް ނިޒާމަކީ އަޅުގަނޑުމެން އިންސާނުންނަކަށް އަތްފޯރާ ފަރަކަށް އޮންނަ ނިޒާމްތަކެއް ނޫން ދެއްތޯ؟ އެއްވަރެއް މާ ފުރިހަމަ މާ ރަނގަޅަށް ތަރުތީބު ކުރެވިގެން އަންނަ ނިޒާމްތަކެއް. އެހެންމަ ގުދުރަތީ ކަންތައްތައް ދިމާވީމަ އަޅުގަނޑުމެން ޖެހޭނީ ހަމަ އެކަމަށް ތަބާވާން. އެހެންނޫންތޯ؟ އެހެންވީމަ ވިއްސާރުވުމުގެ ސަބަބުން މިވަގުތަށް އަދި ދަތުރުފަތުރުގެ ކަންތައް ހުއްޓިފަ ހުރިކަމުގަ ވީނަމަވެސް ކުރިއެކޭ އެއްގޮތަށް ކުރިއަށް ދާނަމަ ދެއްތޯ؟ މޫސުން ރަނގަޅުވަންދެން. މި ކިހިނެއްތޯ ޔުމްނު އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ ކޮންމެސް ވަރަކަށް ބޭބޭފުޅުންނާ ސުވާލު ކޮށްލަމު، ރަށުތެރޭގެ ދީނީ ކަންތައްތައް އާލާކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކާ ނުވަތަ އެކަންތައްތައް އޮންނަ ހާލަތާ ބެހޭ ގޮތުން ކިހިނެއްތޯ ތިރަށުގަ އޮންނަނީ؟ ރޯދާގެ ކުރިން ކުރި ދެ މިސްކިތެއްގަ ބަޔަކު ގެނެސްގެ. ދެން ރޯދަ ހިފަން އަދި ނުކުރޭ އިނގޭތޯ. ދެން އަދި ހަފްތާއެއް މިދިޔަ ދެއްތޯ؟ އޮވޭތޯ އެއްވެސް ޖަމިއްޔާ އަނެއް ރަށުގަ؟ އެހެންނަކުން ނޯވޭ ދޯ ހަމަ. ރަށުގެ މީހުން ހަމަ އެންމެންނަކީ އެއް ޖަމިއްޔާ އެހެންތޯ؟ ރަށަކީ އެއް ޖަމިއްޔާ. އެވެސް ވަރަށް އުފާވެރި ކަމެކޭ އިނގޭތޯ؟ އެންމެން އެކައްޗެއް ނޫންތޯ އޭރުން ކިޔާނެ ގައިމުވެސް. އާދެ. އެހެންމަ އަދިވެސް އަޅުގަނޑު އުއްމީދު ކުރަން ކުރިން އޮތްތާނގަވެސް، ރާއްޖެ، މާފުކުރައްވާތި، މާލެއިން ކޮންމެސް ދީނީ އިލްމުވެރިޔަކު ނުވަތަ ކޮންމެސް އެހެން ކަހަލަ ގޮތަކަށް ނަމަވެސް ދީނީ ތަޤްރީރެއް ނުވަތަ ދީނީ ނަސޭހަތެއް ލިބޭނެ ކަހަލަ ގޮތަކަށް ކޮންމެސް އިންތިޒާމެއް ހަމަޖެހިގެން ދާނެ ކަމަށް. އިނގޭތޯ؟ އާދެ. އެންމެ ފަހުން ވަޑައިގެންނެވީ ކޮން ބޭފުޅެއްތޯ؟ ނޭނގެ ބުނާކަށް އަޅުގަނޑުމެން. ނަމެއް އެހާ ބޮޑަކަށް ނޭނގެ ދެއްތޯ؟ އާދެ. އަނެއްހެން ރަނގަޅުތޯ ދެ މީހުންގެ ބައިވެރިވުން އެ ކަމުގަ؟ ދޭ ދޯ މީހުން. ވަގުތަށް ނަމާދަށް ފާބާ ނަމާދު ކޮށްގެން ދެން އެތިބޭ މީހުން. އެގަޑީ ތިބޭ މީހުން ހަމަ އަޑު އަހާލާ ދެއްތޯ؟ ޔުމްނު އެހެންވީމަ ޔުމްނުގެ ސުވާލާގެން އަޅުގަނޑު ކުރިއަށް ދާނަމޭ. އަޑުއައްސަވަނީތޯ ތިޔަ ބައްލަވަނީތޯ ޓީވީ؟ އަޑުއައްސަމުން ބަލަމުން. ދެއްތޯ؟ އަޑުއަހަމުން ބަލަމުން ދެބައި. އެހެން އަޅުގަނޑު ސުވާލު ދައްކާލާ ސުވާލު ކިޔާވެސް ލާނަން. އިނގޭތޯ؟ ޖަވާބުވެސް އަޅުގަނޑު ދޭނަމޭ. އެކަމް އިޚްތިޔާރު ކުރަންވާނީ ޔުމްނު. އާދެ. ސުވާލު ދައްކާލާނަން މިހާ ހިސާބުން. ޔުމްނުގެ ސުވާލަކީ، ސަމޫދު ބާގާގެ މީހުން ކާރިއަށް ފޮނުވުނީ ކޮން ރަސޫލެއް ހެއްޔޭ؟ ހާ، ޞާލިޙް ޢަލައިހިއްސަލާމް، ށަވިޔަނި، ޝުޢައިބް ޢަލައިހިއްސަލާމް، ނޫނު، ހޫދު ޢަލައިހިއްސަލާމް. ވަގުތު ކުރިއަށް ދަނީ. ވަގުތު ކުރިއަށް ދަނީ. ސަމޫދު ބާގާގެ މީހުންގެ ކުރިއަށް ކާރިއަށް ފޮނުވުނީ ކޮން ރަސޫލެއް ހެއްޔޭ؟ ހާ، ޞާލިޙް ޢަލައިހިއްސަލާމް، ށަވިޔަނި، ޝުޢައިބް ޢަލައިހިއްސަލާމް، ނޫނު، ހޫދު ޢަލައިހިއްސަލާމް. ޔުމްނު މިތަނުން ހާ، ށަވިޔަނި، ނޫނު ކޮންމެސް އެއްޗެއް ވާނެ އިޚްތިޔާރު ކުރައްވާ. ވަގުތު އަދި އެބަ 10 ސިކުންތު. ސަމޫދު ބާގާގެ މީހުންގެ ކާރިއަށް ފޮނުވުނީ ކޮން ރަސޫލެއް ހެއްޔޭ؟ ޞާލިޙް، ޝުޢައިބް، ހޫދު ޢަލައިހިއްސަލާމް. ނޫނު. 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 އެހެންވީމަ، ހާ ކަމަށް، މި މިހާރު ދެން ވަގުތު ހަމަވީމަ އަޅުގަނޑުމެން މި ދައްކާސް ލެވިއްޖެ ސުވާލުގެ ޖަވާބުވެސް. އަޅުގަނޑު ހާއޭ ބުނި ފަހުން ދޯ ދައްކާލެއްވީ. އެހެންވީމަ އަޅުގަނޑު ކޮންޓްރޯލް ތިކަންތައް ބަލާ އިނާމު ލިބޭ ކަމަށް ހަމަ ޔަގީނުންވެސް ޔުމްނާ ލިބޭ. ހާއޭ ބުނި ފަހުން ދެތުން އެރުވި އަޅުގަނޑު މި ޓީވީ ބަލަހައްޓާ. އެހެންތޯ؟ އެހެން ވެއްޖެ ހަމަ ބަލަމާ ހިނގާ ޔުމްނާ މީގެ ޖަވާބު ރަނގަޅު ކުރެވިއްޖެ ކަމަށް ވަނީ ނަމަ ޖަވާބު ލިބޭ، އިނާމު ލިބޭ ޔަގީން މައްސަލައެއް ނޯންނާނެ. އިނގޭތޯ؟ ޔުމްނު. އާދެ. މި އާންމުކޮށް އަޅުގަނޑު މިހެން މައުލޫމާތު ހޯދާއިރުގަ، މި ގޮތަށް މައުލޫމާތު ދޭއިރުގަ، މި ޓީވީންނާ މި ރޭޑިއޯލުން އެކި ގޮތްގޮތަށް މައުލޫމާތު ލިބޭ އެހެންނޫންތޯ؟ އާދެ، އާދެ. އެ މައުލޫމާތު ހަރުލެއްވުމަށް ކުރެވިދާނެ އެންމެ ރަނގަޅު ކަމަކީ ކޮބާތޯ؟ ސިކުނޑީގެ ހަރުލެއްވުމަށް. ޖެހޭނެ ވިސްނުން ދޯ ދެން ހުރިހާ ކަމެއް މަސައްކަތު ކޮށްލަން. ކީކޭތޯ؟ ވިސްނުމުންނޭ ޖެހޭނެ ހުރިހާ ކަމެއް މަސައްކަތު ކޮށްލަން. އާހާ. ދޭތެރެ ދޭތެރެ މިހެން ބަލާލާ ނުވަތަ އަބަދުވެސް އެއާ ދޭތެރެ ވިސްނާލީމަ ދެއްތޯ؟ ވަރަށް ބޮޑަށް އެނގިގެން ދާނެ. އާދެ. އެހެންމަ މިއަދުގެ ސުވާލުގެ ޖަވާބު ރަނގަޅު ކުރެއްވި ބޭފުޅުންތަކު ތެރޭގަ އަޅުގަނޑު އުއްމީދު ކުރަނީ ޔުމްނު ހިމެނިގެން ދާނެ ކަމަށް. އިނގޭތޯ؟ އާދެ. އެހެން މިވަގުތަށް ވަކިވެލާނަމޭ. އާދެ. ރަށުގެ ހުރިހާ ބޭފުޅުންނަށް ޓީވީ، ވީޓީވީއާ ވީއެފްއެމްގެ ހުރިހާ ބޭފުޅުންގެ ފަރާތުން ރަމަޟާން ކަރީމް. އިނގޭތޯ؟ އާދެ. އައްސަލާމު ޢަލައިކުމް. އާދެ، އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑު ކުރިން ވެސް ދައްކާލި ގޮތަށް ވާހަކަ ދައްކާލަމުން ދިޔައީ. ހަމަ އެގޮތަށް މި ﷲ ގެ އިސްމުފުޅު ބޭނުން ކޮށްގެން މި ޝިފާ ހޯދޭނެ ވާހަކަ. ދެން ވަރަށް ބައިވަރު އިސްމުފުޅުތަކެއް މީގަ އެބަހުރި. ކުރިން ވެސް އަޅުގަނޑު ދަންނަވާލިހެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކެއް އެއްކޮށް ހުރިހާ ކިހާ އަދަދަކަށް ކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. އެހެންނަމަވެސް ބައެއްކަހަލަ މި އަޅުގަނޑުގެ ޒަމާނާ މިހެން ވަރަށް ގިނަ ދިމާވާ ބައެއްކަހަލަ ދެތިން އެއްޗެއް އަޅުގަނޑު މި އަދި ހަނދުމަކޮށްލަ ދޭނަން. އެގޮތަކީ ވަރަށް ގިނައިން އަޅުގަނޑުމެންނަށް ލޭގެ ޕްރެޝަރުގެ ވާހަކައެއް އާދެ. ޕްރެޝަރ މައްޗަށް ގޮސްގެން، ދަށަށް ގޮސްގެން އެކަހަލަ ކޮންމެސް ގޮތަކަށް އުޅޭ ވަރަށް ގިނައިން އަޅުގަނޑުމެން ތެރޭގަ. އެހެންވީމަ، ލޭގެ ޕްރެޝަރ އުޅޭ ނަމަ، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކުގެ ތެރެއިން ހާ، ޚާފިޟު، ޚާ، ފާ، ޟާދު، ޚާފިޟު މި އިސްމުފުޅު ބޭނުންކޮށްގެން ވެސް ޕްރެޝަރަށް ފަރުވާ ހޯދިދާނެ ކަމަށް މި ޑޮކްޓަރުގެ ދިރާސާއިން މި ދައްކަނީ. އިނގޭތޯ؟ ހަމައެގޮތަށް ލޮލުގެ އެކި އެކި މައްސަލަތައް ވެސް ހުރޭ، ފެނުން ފުސްވުން ނުވަތަ އުމުރާ ނުގުޅޭ ގޮތަށް ވެސް، އުމުރާ ނުގުޅޭ ގޮތަށް ހަމަ މިދެންނެވީ އާންމުކޮށް އުމުރު ވަކި ހިސާބަކަށް އައިމަ ލޮލުގެ ބާރު ދަށްވާނެ. އެ ދެން އާންމު ހާލެއް. އެހެން ނަމަވެސް ވަރަށް ޅަ އުމުރުގަ ނުވަތަ އެހެން ކަހަލަ ގޮތަކުން ވެސް ލޮލުގެ އެކި އެކި ބަލިބަލިތަކަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކެއް ބޭނުންކޮށްގެން ޝިފާ ހޯދިދާނެ. އެގޮތުން އައްނޫރު، އަލްބަޞީރު، އަލްވައްހާބު. މި ތިން އިސްމުފުޅު ބޭނުން ކޮށްގެން ވެސް ލޮލުގެ ބަލިތަކަށް ޝިފާ ހޯދިދާނެ. މި ދިރާސާ ކުރެއްވި ޑޮކްޓަރު ވިދާޅުވާ ގޮތުގަ މީހެއްގެ ލޯ ދުޅަވެ ރަތްވުމުން އޭނާގެ ލޯމަތީގަ އަތް އަޅުއްވާފަ 10 ވަރަކަށް މިނިޓް ވަންދެން ލޮލާ ބެހޭ ގޮތުން އައިސްފަ މިއާ މި ތިން އިސްމުފުޅު އައްނޫރު، އަލްބަޞީރު، އަލްވައްހާބް. މި ތިން އިސްމުފުޅު 10 ވަރަކަށް މިނިޓް ވަންދެން ކިޔަވާލީމަ، ކިޔެވުމުން އެ ލޯ މުޅިން ރަނގަޅުވެ، ރަތްކަން ފިލާ ރީތިވާ ކަމަށް މި ދިރާސާގަ ދައްކާ ހަމަ އޮތީ. މި ދިރާސާ ބުނާގޮތުން ބަލި ރައްކާތެރިކުމަށްޓަކާ ހަމައެކަނި އިސްމުފުޅެއް ނޫން ބޭނުން ކުރަނީ، އޭގެ ފަހަތުގަ އެކި އެކި ޝިފާގެ އާޔަތްތައް ވެސް ކިޔުއްވާ ކަމަށް މި ދިރާސާގެ ބުނަނީ، ކިޔުއްވާފަ އެ ބައްޔަށް ޝިފާ ހޯދާ ވާހަކަ. ހަމައޭގެ އިތުރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ ދެންނެވުމުގެ ބައިވެސް މީގަ އެބަ އޮވޭ. ދެން މީގަ ބައެއް ޝިފާގެ އާޔަތްތަކުގެ ތެރެއިން ބައެއް އާޔަތް ދެ އާޔަތެއް ވަރު އަޅުގަނޑު މި ނޯޓް ކޮށްލާ ހަމަ އޮތީ ހަމަ ތިބޭފުޅުންނަށް ކުޑަކުޑަކޮށް ކިޔާދިނުމަށްޓަކާ. އެހެންނަމަވެސް މި ޝިފާގެ އާޔަތްތައް މިއަށްވުރެ ވެސް އަދި ގިނަ، އަދި ޚާއްޞަކޮށް އަޅުގަނޑު މި ދަންނަވާ ޕޮއިންޓް ވަރަށް ބޮޑަށް ހަނދުމަފުޅު ކުރައްވާތި. މުޅި ޤުރުއާނަކީ ވެސް ޝިފާއެއް. އަޅުގަނޑު މި ވާހަކައިން ކުރިއަށް ދާނީ އިތުރު އަނެއްކާވެސް ބައިވެރިޔަކާ ގުޅާލެވިފަ ހުރީމަ އެ ބައިވެރިޔާ ވާހަކަ ދައްކާލާ. އައްސަލާމު ޢަލައިކުމް ޝިޔާން. ވަޢަލައިކުމް ސަލާމް. ޝިޔާން، ކިހިނެއްތޯ ހާލު؟ ރަނގަޅު. ޝިޔާނުގެ އަޑުން ހީވަނީ ތަންކޮޅެއް ކުޑަ ކުއްޖެއްހެން. ކިހާވަރެއް އުމުރު؟ 11. 11. 11 އަހަރަށް އަންނައިރުގަ ހުރިހާ ރޯދައެއް ހިފަންދޯ އެބަ؟ ލައްބަ. މިހާރު ކިތައް ރޯދަ ހިފާފި މިއަދާ ހަމަޔަށް؟ ހުރިހާ ރޯދަ. ހުރިހާ ރޯދަ. ކިތައް ރޯދަ؟ ރަމަޟާން މަހު މިއަދު ހޮނިހިރުން ހޮނިހިރަށް އަންނައިރުގަ ކިތައް ރޯދަ ހިފި އޮންނާނެ؟ ހަތެއް. ހަތެއް. ހޮނިހިރު، އާދިއްތަ، ހޯމަ، އަންގާރަ، ބުދަ، ބުރާސްފަތި، ހުކުރު. ހޮނިހިރު. އެހެންވީމަ ކިތަކެއް ވެއްޖެ؟ ހަތެއް. ހަތެއް ހިފުނީ، އަށެއް ހިފަނީ ދޯ؟ އެހެންތަ ވީ؟ ރަނގަޅަށް ދޯ މި ބުނެވުނީ؟ ހަތް ރޯދަ މިހާރު ހިފިފަވާނީ، އަށްވަނަ ރޯދަ މި ހިފަނީ ދޯ؟ ރަނގަޅުތަ؟ ރަނގަޅު ދޯ؟ ކޮން ސްކޫލެއްގަ އުޅެނީ؟ ކިހާ ހިސާބުން ތި ގުޅާލަނީ؟ މާލެ. މާލެ. ކޮން ސްކޫލެއްގަ އުޅެނީ؟ މާލެ. ކޮން ސްކޫލެއްގަ އުޅެނީ؟ އިސްކަންދަރު ސްކޫލް. އިސްކަންދަރު. އެހެންވީމަ ގަލޮޅުގަ އުޅޭ ކުއްޖެއް ކަމަށް ބަލަންތަ؟ ގަލޮޅުގަ ނޫން. މާފަންނުގަ؟ މާފަންނު. މާފަންނު. އެހެން ގަލޮޅާ މާފަންނާ ދެން ވަރަށް ކައިރިވާނެ ކަމަށް މި ބަލަނީ، މައްޗަންގޮޅި ޔާ އަނެއްހެން ދުރުކޮށްލާ ދޯ؟ އެންމެ އުނދަގޫ މާއްދާއަކީ ކޮބާ؟ އެންމެ އުނދަގޫ މާއްދާއަކީ ހިސާބު. ހިސާބު. ހިސާބަށް ފަރިތަވުމަށް ނުވަތަ ހިސާބަށް މޮޅު ކުއްޖަކަށް ވުމަށް ކިހިނެއްތޯ ހަދާނީ؟ ޓީޗަރު ކައިރީ ސުވާލު ކުރެއްވިންތަ؟ ނޫން. ދެން ފަހަރަކުން ސްކޫލަށް ދާ އެންމެ އަވަހަށް ދެވޭ ފަހަރަކު ޓީޗަރު ކައިރީ އަހަންވާނެ މި ޝިޔާނަށް އެންމެ އުނދަގޫ މާއްދާއަކީ މި ހިސާބޭ، މެތްސޭ. އެންމެ މިޔަށް އެންމެ މޮޅުވާނެ ކޮންމެސް ކަހަލަ ޓްރިކްތަކެއް ހުންނާނެ، އުކުޅުތަކެއް ހުންނާނެ. އިނގޭ؟ ނުވަތަ ކަންތައްތަކެއް ހުރެދާނެ، ކުރެވިދާނެ. އެހެން ހަމަ ގައިމުވެސް މާފުކުރާތި، ހިސާބު ޓީޗަރަށް ނުވަތަ މެތްސް ޓީޗަރަށް އެނގިލައްވާނެ އެކަމުގެ ކަންތައްތައް ކުރަންވީ ކަމެއް. އެހެންމަ ޝިޔާން ސްކޫލަށް ގޮއްސަ އެންމެ ފުރަތަމަ ދެން ކުރަންވާނެ ކަމަކީ މިކަމުގެ މައުލޫމާތު ހޯދުން. އިނގޭ؟ ޓީޗަރު ކައިރީ އައްސަވަންވާނެ ޝިޔާނަށް އެންމެ އުނދަގުލީ މެތްސޭ، އެހެންމަ މިކަމަށް ފަސޭހަވާނެ ގޮތަކީ ކޮބާހޭ؟ ކިހިނެއް ޝިޔާން މަސައްކަތް ކުރީމަތޯ އެންމެ ފަސޭހަ ނުވަތަ މިއަށްވުރެ ފަސޭހަ މާއްދާއަކަށް މި މާއްދާ ވެގެން ދާނީ؟ އިނގޭ؟ ލައްބަ. ހަމަ ޔަގީންވެސް ޖަވާބު ދެއްވާނެ. ޓީޗަރު ޖަވާބު ދެއްވާނެ. އިނގޭ؟ ލައްބަ. އެހެން ދުވަހަކުން ރަމީޒް ބެޔަށް ގުޅިއްޖާމަ ޖަވާބު ދެއްޗޭ. ލައްބަ. އިނގޭ؟ ޝިޔާން. ލައްބަ. މި އިސްލާމް ކިހިނެއް ވަނީ؟ އިސްލާމް ފަސޭހަ. މާ އުނދަގުލެއް ނޫން ދޯ؟ އިސްލާމްގަ އާންމުކޮށް ކިޔަވަނީ ކޮން އެއްޗިއްސެއް؟ 11 އަހަރުވީމަ. ކިޔަވަނީ މިހާރު މިސާލަކަށް އިސްލާމް ހިޖުރަ ކުރުމުގެ ބައި. އިސްލާމް ފޮތުން ދެން އެހެން ފިލާވަޅެއްގެ ސުރުޚީއެއް ކިޔާލެވިދާނެތަ؟ އޯގާތެރިވުން. އޯގާތެރިވުން، ހިޖުރަ ކުރެއްވުން. ދެން މި ޠަހާރަތުގެ ބަހެއް، ޢިބާދަތުގެ ބަހެއް، މިކަހަލަ އެއްވެސް އެއްޗެއް އާސިތަ؟ ކޯޗެއް؟ މި ޠަހާރަތުގެ ބައި ނުވަތަ ޢިބާދަތުގެ ބައި، އަޅުކަން ކުރުން، ޠާހިރުވުން، އެކަހަލަ އެއްވެސް އެއްޗެއްގެ ވާހަކައެއް އާސިތަ؟ އާސި ދޯ؟ އެތަނު ކޯޗެއް އައި؟ އަޅުކަން ކުރުމުގެ ބައި އާސިތަ؟ އަޅުކަން ކުރުމުގެ ބައި މާތް ﷲ އެއްކައުވަންތަ. އެއީ ތައުޙީދުގެ ބައި އެއްކައުވަންތަ ކުރުމުގެ ބައި އައިސް ދޯ. މިސާލަކަށް ޝިޔާން ކައިރީ ތައުޙީދަކީ ކޮބާހޭ ބުނެއްޖާ ކީކޭ ބުނާނީ؟ އެއްކައުވަންތަ ކުރުމަކީ ކޮބާހޭ ބުނެއްޖާ؟ ނޭނގެ. އެހެންމަ މިހާރު އަންނަ މިތަންކޮޅު ހަނދާން ކުރައްޗޭ އިނގޭ. ތައުޙީދޭ ބުނީމަ ހަނދާން ކުރަންވާނެ އަބަދުވެސް، ﷲ އެއްކައުވަންތަ ކުރުމޭ ބުނީމަ އަބަދުވެސް ހަނދާން ކުރަންވާނެ ﷲ އަށް އަޅުކަން ކުރާއިރުގަ އިނގޭ. ރައްބާނީވަންތަކަމުގަޔާ، އިލާހުވަންތަކަމުގަޔާ، އަސްމާ ވަ ޞިފާތު މި ތިން ބައިގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރަން އިނގޭ. އެއީ އަޅުކަން ކުރުމާ، ﷲ ގެ އިސްމުފުޅުތަކާ، ރައްބާނީވަންތަކަމާ، މި ހުރިހާ މި ތިން ކަމުގަ ޖެހޭނެ ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަކަށް ނޫން ހަމަ އެހެން އެއްވެސް ފަރާތެއް ބައިވެރި ނުކުރެވޭނެ މިއަކު. އިނގޭ؟ ލައްބަ. ހަމަ ކުޑަކުޑަ މިންވަރެއް ވެސް. ޒައްރެއްގެ މިންވަރެއް ވެސް. އެންމެ ލޯބިވަނީ މަންމަ ދެކެތަ؟ ލައްބަ. މަންމަ ވެސް މީގަ ބައިވެރި ނުކުރެވޭނެ. އިނގޭ؟ ﷲ އަށް އަޅުކަން ކުރުމުގަ. އިނގޭ؟ އެހެންވީމަ، އަޅުކަން ކުރަން މަންމަ ބުނެދާނެ ފަހަރެއްގަ، މި ހަމަގައިމުވެސް މަންމައެއް ނޫން ބުނާނެ ފަހަރެއްގަ. އިނގޭ؟ ކުރީ ޒަމާނުގެ ބައެއް ކާފަރު ގައުމުތަކުގަ މިކަހަލަ ކަންތައްތައް އިސްލާމްވީމަ މީހުންނަށް ދިމާވެފަ އެބަހުރި. ތިހެން ހަދާ މިހެން އަޅުކަން ކުރާހަރޭ، މިވެނި އެއްޗެއް އަޅުކަން ކުރާހަރޭ. އެހެން ބުންޏަސް ނުކުރާނެ. މަންމަ ބުންޏަސް. އިނގޭ؟ އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރުމަކީ ކޮބައި ބުނާނީ؟ އެއީ، މާތް ﷲ ފިޔަވާ އެއްވެސް މީހަކަށް އަޅުކަން ކުރުން. އެހެން އެއްވެސް ފަރާތެއް މީހެއް އެއްޗެއް ބައިވެރި ނުކުރެވޭނެ. ދޯ؟ އެތަންކޮޅު ހަނދާން ކުރައްޗޭ ވަރަށް ބޮޑަށް. ލައްބަ. އެހެންމަ އިސްލާމް ވަރަށް ފަސޭހަވާނެ ކަމަށް ބަލާފަ މިއަދުގެ ސުވާލާގެން ކުރިއަށް ދަމާ. ލައްބަ. ދޯ؟ ވަގުތުވެސް ކުޑަކުޑަ ތަން އެބަ ވޭ. ދެން އަދިވެސް ދެތިން ކުދިންނާ ގުޅާލެވޭތޯ މި އުޅެނީ އިނގޭ. މިހާރު ގަޑިން 13 ގަޑި 37 މިނެޓު. 22 ސިކުންތު ހިނގާފަ ހުރީމަ މިހާރު މި ދައްކާލަނީ ޝިޔާންގެ ސުވާލު. ލައްބަ. ސުވާލަކީ، އަލިފާނަށް ލެއްވުމުން އެ އަލިފާނަކީ ފިނި އަދި ސަލާމަތްތެރި އެއްޗެއް ކަމަށް ވެގެން ދިޔަ ނަބީބޭކަލަކީ ކޮބާހެއްޔޭ؟ ހާ، ޢީސާ ޢަލައިހިއްސަލާމް، ށަވިޔަނި، ޔޫސުފް ޢަލައިހިއްސަލާމް، ނޫނު، އިބްރާހީމް ޢަލައިހިއްސަލާމް. ވަގުތު ހިނގަނީ. ނޫނު. ލައްބަ. ރަމީޒް ބޭ ސުވާލު އެއްކޮށް ނުވެސް ނިމެނިސް ޖަވާބު ދީފިއޭ. ހަމަ ޔަގީންކަމާއެކީ ތި ޖަވާބު ދިނީ؟ ޝިޔާން؟ ލައްބަ. ހަމަ ވަރަށް ޔަގީން ދޯ؟ އަލިފާނަށް ލެއްވުމުން އެ އަލިފާނަކީ ފިނި އެއްޗަކަށް، ފިނި އަދި ސަލާމަތްތެރި އެއްޗަކަށް ވެގެން ދިޔަ ނަބީބޭކަލަކީ، ޝިޔާން ތިބުނަނީ އިބްރާހީމް ޢަލައިހިއްސަލާމޭ ދޯ؟ ލައްބަ. ޔަގީންތަ ހަމަ؟ ލައްބަ. ވަގުތު ހަމަވެއްޖެ މިހާރު. ބަލާލަނީ މި އިނގޭ. ޝިޔާން، ޖަވާބު ވަރަށް ރަނގަޅޭ. ޝިޔާން، ކިހިނެއް މި މައުލޫމާތު އެނގުނީ؟ ޝިޔާން. މުޙައްމަދު ރަސޫލު ބަލަ. އޭގެ އެނގުނީ ދޯ؟ ކުރިން ވެސް ދަންނަވައިފީމޭ އޭގެ ވާހަކައެއް. އެހެންމަ އިބްރާހީމް ޢަލައިހިއްސަލާމް އަލިފާންގަނޑެއް އެއްލާލެވުނީމަ، އެ އަލިފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވީ ފިނި އަރާމު ބަގީޗާއަކަށް ވުމަށް ދޯ؟ ލައްބަ. މިސާލަކަށް ސައިންޓިފިކް ގޮތުން ބަލާފިއްޔާމު، އަލިފާނަށް މީހަކު އެއްލާލީމަ ހަންގަނޑުގަ އަލިފާން ނުހިފާނެ އެއްވެސް ގޮތެއް އޮންނާނެތަ؟ ނޯންނާނެ. ނޯންނާނެ. އެކަމަކު، އަލިފާނު ވެސް އެ އިބްރާހީމް ޢަލައިހިއްސަލާމް ގައިގަ ނުހިފީ ނުވަތަ ފިނި އެއްޗަކަށް އަރާމު އެއްޗެއް ކަމަށް އެ ވެގެން ދިޔައީ، އަލިފާނުގެ ވެސް ރައްބު، އަލިފާނު ވެސް ހެއްދެވި ފަރާތުން އަލިފާނަށް އެންގެވީ، އަލިފާނަށް މިހެން ވުމަށް. ދޯ؟ އެހެން ސައިންޓިފިކީ ގޮތުން ބަލާއިރު ނުވަތަ ބުއްދީ ގޮތުން ބަލާއިރުގަ ދީނީ ކަންތައްތައް ދިމާ ނުވެދާނެ ފަހަރެއްގަ. އިނގޭ؟ މިގޮތުން ހަމަ މިހާރު މިއޮތީ އަލިފާނަށް އިބްރާހީމް ޢަލައިހިއްސަލާމް އެއްލާލެވުނީމަ، އަލިފާން ގައިގަ ނުހިފާ. އެކަމު އަލިފާން މިކަހަލަ ހަންގަނޑެއްގަ ނުހިފާނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. ބޮޑު ސިންގާ އަލިފާންގަނޑަކަށް އެއްލާލެވުނީމަ. އަދި ވަރަށް ވަރުގަދަ ކައްކާ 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 ބޮޑު ސިންގާ ވަޅުގަނޑަކަށް ވީމަ ދެން މި އެއްލާލިވެސް ދޯ؟ ލައްބަ. އެކަމަކުވެސް ނުހިފި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވީމަ އެގޮތަށް އެހެންވީ ދޯ؟ ލައްބަ. އެހެންވެ ވަރަށް ރަނގަޅު މިއަދުގެ ޖަވާބުވެސް ރަނގަޅު ކުރެއްވީމަ، ޝިޔާންގެ ނަން ވެސް ހިމެނިގެން މިދިޔައީ ޖަވާބު ރަނގަޅު ކުރެއްވި ބޭފުޅުންގެ ކުދިންގެ ނަންތަކު ތެރޭގަ. އިނގޭ؟ ލައްބަ. ޝިޔާން، ކުރިން ބުނީމެއްނު ޓީޗަރު ކައިރީގަ ސުވާލެއް ކުރަން ޖެހޭނެ ވާހަކަ ދޯ؟ ލައްބަ. ހަނދާން އެބަހުރިތަ އެތަންކޮޅު؟ ލައްބަ. ކީކޭ ޓީޗަރު ކައިރީ އައްސަވާނީ؟ އެއީ މެތްސް ފަސޭހަވާ ޓްރިކް. އާ، މެތްސްއަކީ ޝިޔާނަށް ފަސޭހަ އެއްޗަކަށް، ތަންކޮޅެއް އުނދަގޫ އެއްޗަކަށް މިވަނީ، މާއްދާއަކަށް މިވަނީ. އެހެންވީމަ މިއަށްވުރެ ފަސޭހަ ނުވަތަ ވަރަށް ފަސޭހަ ވާނެ މާއްދާއަކަށް ވާނީ ކޮންކަހަލަ އަނެއް އުކުޅުތަކެއް ބޭނުން ކުރިއްޔާތޯ. ދޯ؟ އޭރު ހަމަ ގައިމުވެސް ޓީޗަރު ބުނުއްވަދެއްވާނެ ޔަގީނުވެސް. އިނގޭ؟ ލައްބަ. އެހެން އުއްމީދު ކުރަމޭ އަދިވެސް އެއްފަހަރު ބައްދަލުވާނެ ކަމަށް ކޮންމެސް ހިސާބެއްގަ. އިނގޭ؟ ލައްބަ. މިވަގުތަށް ވަކިވެލާނެ ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. އިނގޭ؟ ލައްބަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އާދެ، އަޅުގަނޑު އެސްއެމްއެސް ކޮށްލާނެ ގޮތް ހަނދާން ކޮށްލަ ދީފަ އަނެއްކާވެސް ކުރިއަށް ދާނީ. އެގޮތަކީ، AA ޖެއްސެވުމަށްފަހު، ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ، ނަމާ ޢުމުރު ޖެއްސެވުމަށްފަހު، 438އަކަށް މެސެޖް ކޮށްލައްވާނެ. ނަމާ ޢުމުރު ޖެއްސެވުމަށްފަހު، 438އަކަށް މެސެޖް ކޮށްލައްވާނެ. ކުރިއަށް AA ޖެއްސެވުމަށްފަހު. އާދެ، އަޅުގަނޑު ކުރީގަ ދައްކާލަމުން ދިޔައީ މި ޝިފާގެ އާޔަތްތަކުގެ ވާހަކަ. ހަމަ ކުރިން އަދިވެސް ހަމަ ތަކުރާރު ކޮށްލަން އަޅުގަނޑު ބޭނުންވަނީ ހަނދުމަފުޅު ބަހައްޓަވައްޗޭ، މުޅި ޤުރުއާނަކީ ވެސް ޝިފާއެކޭ. އޭގެ ތެރޭގަ ވަކި ކަމަށް ކަންތައްތަކަށް ޚާއްޞަ ވަކި އާޔަތްތަކެއް ވުމަކީ އެކަށީގެންވާ ކަމެކޭ. މިކަމުގެ ފުރިހަމަ ޖަވާބު ދެއްވޭނީ ހަގީގަތުގަ ރުޤްޔާ ކުރައްވާ ނުވަތަ މިކަމުގެ އަހުލުވެރީންނަށޭ. މި ދިރާސާ ކުރެއްވި ޑޮކްޓަރު ފާހަގަކޮށްލައްވާފާ ގޮތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތައް ބޭނުންކޮށްގެން ވެސް އެކި ބަލިބަލިއަށް ޝިފާ ހޯދޭ ކަން އަޅުގަނޑުމެންނަށް މި ޑޮކްޓަރު ސާބިތުކޮށްދީފަ އޮވޭ. އަދި ހަމައެކަނި އިސްމުފުޅު ބޭނުން ކުރައްވައިގެން، އެ ތަނެއްގަ އަތްއަޅުއްވައިގެން ކިޔުއްވުމަކުން ނޫނޭ، އޭގެ އިތުރުން ޝިފާގެ ބައެއްކަހަލަ އާޔަތްތައް ކިޔުއްވައިގެންނޭ، އަދި އޭގެ އިތުރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބައްޔަށް ޝިފާ ދެއްވުމަށް އެދި ދުޢާ ކޮށްގެންނޭ. މީގެ އިތުރުން އަޅުގަނޑުމެން އަބަދުވެސް ހަނދުމަ ބަހައްޓަން ޖެހޭ، ޝިފާ ދެއްވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެއްވެސް ބައްޔަކަށް ޝިފާއެއް ނުދެއްވޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫނިޔަކާ. ޑޮކްޓަރުން ކުރައްވާ މަސައްކަތަކީ ބަލިބަލި ދިރާސާ ކުރައްވާ އެކަމަށް އޮތް ސަބަބު މީހުންނަށް ބަޔާންކޮށްދިނުން. މިސާލަކަށް މިވެނި އެވެނި ބޭހެއް ކޮށްފިއްޔާ، މިވެނި އެވެނި ކަސްރަތެއް ކޮށްފިއްޔާ ބަނޑު ހިނދޭނެ ވާހަކަ މިސާލަކަށް. އެކަހަލަ ބައެއްކަހަލަ ކަންތައްތައް ހުރެދާނެ. އެހެންމަ، އެހެން ނަމަވެސް އެކަން ކުރުމަށް ފަހުގަ ވެސް ބަލި ރަނގަޅު ނުވެދާނެ. މާނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށް އަދި ބަލީގެ ޝިފާ ނުލައްވަނީއޭ. އެހެންނޫނީ ހަމަ ގޮނޑު ހަމަ ބޭސް ކާލާއިރަށް އޭގެ އެ ޝިފާ ލިބެންވާނެ. އެކަމަކު ޝިފާ ދެއްވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމަށް ވާތީ، އެ ބައްޔަށް ޝިފާ ދެއްވާނީ އެކަލާނގެ އިރާދަކުރެއްވި ވަގުތެއްގަ. އަނެއްކާ ސަވަންޑާ ބައިވެރިއަކާ ގުޅިފަ ހުރީމަ މި ވާހަކައިން ކުރިއަށް ދާނަން ބައިވެރިޔާ ގުޅާލުމަށް ފަހުގަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ޝިފްޒާ ދެތަ؟ ލައްބަ. ޝިފްޒާ ކިހާ ހިސާބަކުންތަ އަޅުގަނޑާ ގުޅިފަ ހުރީ؟ ބާރަށުން. ބާރަށުން. އެހެންތޯ؟ ބާރަށުން ހަމަ އެންމެ ކުރީގަސް ބާރަށްތޯ ކިޔުއްވަނީ؟ ނުވަތަ މިހާރު ބާ ވީމަ ބާރަށް ކިޔުއްވަނީތޯ؟ ނޫން، ބާރަށް، ހާ އަލިފް ބާރަށް ދޯ. ހާ އަލިފް ބާރަށަށް ބާރަށް ކިޔުނު ގޮތެއް އަޅެ އެނގިލައްވާތޯ؟ ބާރަށް ބާއެއް އޮންނާތީއޭ ކިޔާތީ އަޑުއަހަނީ. އެހެންވަނީ މުސްކުޅިވެރިން ނުވަތަ ދުވަސްވީ މީހުން ބުނެ އުޅެނީ ތި ރަށް އޮންނަ ޝޭޕަކީ ނުވަތަ ބައްޓަމަކީ ބާއެއް ކަމަށް، ބާއެއް ގޮތަށް އޮންނާތީވެ ބާރަށް ކިޔަނީއޭ. އެއީ ކޮން ބާއެއްތޯ؟ ހާ ށަވިޔަނި ބާތޯ؟ އަލިފް ބާގެ ބާތޯ؟ އަލިފު ބާ. އަލިފް ބާ. އެހެން އޮންނާނެ ގާތްގަނޑަކަށް ވަރަށް ރީތިކޮށް ހެވިލާފަ އޮންނަ ކަހަލަ ގޮތަކަށް ދެތޯ؟ އެހެން ތިރަށުގެ ހުރިހާ ބޭފުޅުންވެސް ވަރަށް ހިނިތުންވުމާއެކީ ތިބޭ ބޭފުޅުންނަށް ވާނީ. އެހެންނޫންތޯ؟ ބާރަށުގެ ބައްޓަމާ އެއްގޮތަށް މީހުންގެ މޫނުމަތީގަވެސް އެ ބައްޓަން ގެނައިމަ ކިހާ އުފާވެރިކަމެއް ފެންނާނެތޯ އަނެއް މީހާޔަށް؟ ދެތޯ؟ ލައްބަ. ދެން އަނެއް ބާރަށަކީ އަޅުގަނޑުމެންނަށް ކުރީގަ ވަރަށް މަޝްހޫރު ކަންތައްތަކެއް ހިނގާފަ ހުރި ރަށެއް. އެގޮތުން ބާރަށަށް ޚާއްޞަ އެއްވެސް ކަމެއް ހަނދާން އެބަހުރިތަ؟ ޝިފްޒާ. ޝިފްޒާ. ހަލޯ. މި ބާރަށަށް ޚާއްޞަ އެއްވެސް ކަމެއް ނުވަތަ ބާރަށު މީހުންނޭ މިވެނި ކަމެއް، ބާރަށު މީހުން، ބާރަށު މީހުން ނުވަތަ ބާރަށަށް ޚާއްޞަ ކަމެއްގެ ވާހަކަ ހަނދާން އެބަހުރިތަ؟ މި ވަގުތު ނެތް ހަނދާނެއް. އެހެން. އެހެންމަ ފަހަރެއްގަ ޝިފްޒާގެ ތަންކޮޅެއް ހަގު ބޭފުޅަކަށް ވުން އެކަށީގެންވޭ ދެތޯ؟ އެހެންވީމަ ހެން ހީވަނީ. ތަންކޮޅެއް ދުވަސްވީ ބޭބޭފުޅުން ކައިރި އަހާލީމަ އިނގޭނެ ވަރަށް ވަރުގަދަ ލަޤަބެއްވެސް ރަށަށް ލިބިފަ ވާކަން. އިނގޭތޯ؟ ވަރަށް އުފާވެރި ލަޤަބެއްގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. ދެން އަޅުގަނޑު އެ ވާހަކައެއް ނުދަންނަވާނެ. ރަށުގެ ކޮންމެސް މުސްކުޅި ނުވަތަ ދުވަސްވީ ބޭފުޅެއް ކައިރި އައްސަވާލައްވާތި. އިނގޭތޯ؟ ލައްބަ. ކިހިނެއްތޯ ތިރަށު ތަންކޮޅެއް ދުރުގަ އޮތީމަ ދެން މި ދަންނަވާ، ހިތަށް އަރަނީ އަހާލާނަމޭ މި ދީނީ ކަންތައްތައް ކިހިނެއްތޯ ތިރަށުގަ ކޮށް އުޅެނީ؟ ދީނީ ތަގުރީރު ދޭން އުޅޭތޯއޭ ނުވަތަ ޝޭހުން އުޅުއްވާތޯއޭ ރަށުގަ؟ ތަރުސްޓީލް ރޯދައަށް ކައިރިކޮށްފަ. ރޯދައަށް ކައިރިކޮށް. ކޮން ބޭފުޅެއްތޯ ވަޑައިގެންނެވީ؟ ނޭނގެ ކޮންމެސް. ނަމެއް ނޭނގެ ދެއްތޯ. އެހެން ނަމަވެސް މީހުން ދަރުސް އަޑުއަހަން ދިޔަ ދެއްތޯ. ލައްބަ. އެހެންނޫންތޯ؟ ކިހިނެއްތޯ މި އާއްމުކޮށް ޝިފްޒާ ދީނީ މައުލޫމާތު ހޯދައްވަނީ؟ ޓީވީންތޯ، އިންޓަރނެޓުންތޯ، ފޭސްބުކުންތޯ، ނުވަތަ ޓީވީން ދެއްތޯ؟ ލައްބަ. ޓީވީން ޝިފްޒާއަށް އެންމެ ކަމުދާ ޕްރޮގްރާމަކީ ކޮބާތޯ؟ އެންމެ ގަޔާވެގެން ބަލާލާ ޕްރޮގްރާމް. ރަނގަޅު. ކީއްތޯ؟ މި ޕްރޮގްރާމްވެސް ރަނގަޅޭ. އައްސަލާމު ޢަލައިކުމް ހަމަ ގައިމުވެސް ކަމުދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އިނގޭތޯ؟ އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރިން ތިހެން ބުނާނެ ކަމަށް. އެހެންވެގެން މި އަހާލީވެސް. އިނގޭތޯ؟ އެހެންވެ ޝިފްޒާގެ ވަރަށް ފޭވަރިޓް ނުވަތަ ވަރަށް ކަމުދާ ޕްރޮގްރާމަކަށް މި ކޮންމެ ދުވަހަކު އޮންނަ މި ޕްރޮގްރާމް ވެގެން ދިޔަތީ އަޅުގަނޑު ވަރަށް އުފާކޮށްފިން. އިނގޭތޯ؟ އުއްމީދު ކުރަން ވަރަށް ގިނަ ބައެއްގެ ފޭވަރިޓް ޕްރޮގްރާމަކަށް ރަމަޟާން މަސް ނިމިގެން ދާއިރު މި ޕްރޮގްރާމް ވެގެން ދާނެ ކަމަށް. ޝިފްޒާ، ލައްބަ. ވަގުތު ވަރަށް ކުޑަތަން ވާތީ ސުވާލާގެން ކުރިއަށް ދާނަމޭ. ލައްބަ. ޝިފްޒާގެ ސުވާލަކީ، އެންމެ ފުރަތަމަ މިންބަރަށް އަރާ ވަޑައިގަންނަވައިގެން ޚުތުބާ ދެއްވި ނަބީ ބޭކަލަކީ ކޮބާ ހެއްޔޭ؟ ހާ، އިބްރާހީމް ޢަލައިހިއްސަލާމް، ށަވިޔަނި، މޫސާ ޢަލައިހިއްސަލާމް، ނޫނު، އިދްރީސް ޢަލައިހިއްސަލާމް. ވަގުތު ކުރިއަށް ދަނީ. އެންމެ ފުރަތަމަ މިންބަރަށް އަރާ ވަޑައިގެން ޚުތުބާ ދެއްވި ނަބީ ބޭކަލަކީ ކޮބާ ހެއްޔޭ؟ ހާ، އިބްރާހީމް ޢަލައިހިއްސަލާމް، ށަވިޔަނި، މޫސާ ޢަލައިހިއްސަލާމް، ނޫނު، އިދްރީސް ޢަލައިހިއްސަލާމް. ވަގުތު ވަރަށް ކުޑަތަން ވެއްޖެ. ކޮންމެސް އެއްޗެއް އިޚްތިޔާރު ކުރައްވަން ވާނެ އިނގޭތޯ؟ ޝިފްޒާ، 2 ސިކުންތު. ލައްބަ. ވަރަށް އަވަހަށް އެއްޗެއް ނަންގަވާ. ނޫޙު ޢަލައިހިއްސަލާމް. ނޫޙު ކަމަށް އަޅުގަނޑު ބަލާލާނަން. ސުވާލުގެ ޖަވާބު ބަލާލީމަ އަޅުގަނޑަށް އިނގޭނީ. ޖަވާބުގަ އަޅުގަނޑަށް ނޫޙު ފެންނަން ވެސް ނުވެ ނެތް ދެން. އިނގޭތޯ؟ އެހެންވީމަ، ފަހަރުގަ އެހެން ގޮތަކަށް މައުލޫމާތު އެގޮތަށް ލިބިފަ އޮތީ ކަމަށް ވުން އެކަށީގެން ވޭ ދެއްތޯ؟ އިބްރާހީމް ޢަލައިހިއްސަލާމް. މާފު ކުރައްވާ. އެހެންމަ މިވަގުތަށް ދެން އަދި މިހެން ދިމާވި ކަމުގަ ވީނަމަވެސް، ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑަށް އަދި އެހެން ފަހަރަކުން ދިމާވާނެ ކަމަށް އުއްމީދު ކުރަން އިނގޭތޯ؟ އެންމެ ފުރަތަމަ މިންބަރަށް އަރާ ވަޑައިގެން ޚުތުބާ ދެއްވީ އިބްރާހީމް ޢަލައިހިއްސަލާމް. ޝިފްޒާ އަޅުގަނޑަށް މިވަގުތު ކެނޑިފަހެން ހީވަނީ ހުރީ. ކޮންމެއަކަސް މި ޕްރޮގްރާމަކީ ކުރިންވެސް އަޅުގަނޑު ދަންނަވާލިހެން ހުކުރު ދުވަސް ފިޔަވާ ކޮންމެ ދުވަހަކު މެންދުރު ފަހު 1:05ގަ އިސްލާމީ އެންމެ ރިވެތި ސަލާމުން ވެދުން ކުރަމުން ތިޔަބޭފުންނާ ވީޓީވީއާ ވީއެފްއެމް ބައްދަލު ކުރާ ބައްދަލު ކުރުމެއް. އެޔަށް އަޅުގަނޑުމެން މި ކިޔާ ނަމަކީ މި ޕްރޮގްރާމު ނަމުން ނަންދެވިގެން އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އުއްމީދު ކުރަން މި އަމާންކަމަކީ ކޮންމެ ދުވަހެއްގެ ވެސް އަމާންކަމަށް ފެށިގެން ނިމެންދެން ވާނެ ކަމަށް. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ މުޖުތަމަޢަކީ އަމާން، އޮމާން، ރައްކާތެރި، ހުރިހާ ބޭފުޅުންވެސް އުފަލާ އަރާމުގަ އުޅެވޭ ފަދަ ރަނގަޅު މުޖުތަމަޢަކަށް ވެގެން ދިޔުމަކީ އަޅުގަނޑުމެން އެންމެންގެ ވެސް ދުޢާ. ޕްރޮގްރާމަށް އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ، AA ޖެއްސެވުމަށް ފަހު ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ، މެސެޖް ލިޔެލާފަ، މާފުކުރައްވާތި، ނަމާ ޢުމުރު ޖެއްސެވުމަށް ފަހު، 438ކަށް މެސެޖް ކޮށްލާނެ. އަޅުގަނޑު ކުރިން ދައްކާލަމުން ދިޔަ ވާހަކަޔަކީ، ބައެއްކަހަލަ އާޔަތްތަކުގެ ވާހަކަ، ޝިފާ ލިބެނިވި އާޔަތްތަކުގެ ވާހަކަ. އޭގެ ތެރެއިން ދެ އާޔަތެއް ވަރު އަޅުގަނޑު މިއަދު ޕްރޮގްރާމްގަ ދަންނަވާލޭތޯ ބަލާނަން. ވަގުތު ތަންކޮޅެއް ކުޑަތަން ވުމާ އެކީގަ. ދެން އިތުރު ބޭފުޅަކާ ގުޅާލެވޭނެ ވަގުތު އަޅުގަނޑު ނެތީމަ، އަޅުގަނޑު މި ފަހަރެއްގަ ގުޅާލެވިއްޖެ އަޅުގަނޑު ހަމަ ކުރިއަށް ގެންދާނަން. އެހެން ނަމަވެސް މި ބައި ކުރިއަށް ގެންދެވޭތޯ ބަލާނަން. ނަޙްލު ސޫރަތުގެ 69 ވަނަ އާޔަތް. أعوذ بالله من الشيطان الرجيم. ثم كلي من كل الثمرات فاسلكي سبل ربك ذللا. يخرج من بطونها شراب مختلف ألوانه فيه شفاء للناس. إن في ذلك لآيات لقوم يتفكرون. މާނަޔަކީ، ދެން ތިޔަ ކުޅަނދުރު ހުރިހާ މޭވާތަކުން ކައި އުޅޭށޭ، ފަހެ ތިޔަ ކުޅަނދުރުގެ ވެރި ރަސްކަލާނގެ ފަސޭހަކޮށްދެއްވާފައިވާ މަގުތަކުން ހިނގާށޭ. އެ ތަކެތީގެ ބަނޑުން ކުލަތައް ތަފާތުވާ ބުއިމެއް ނުކުމެގެން އާދޭ، އޭގަ އެބަހީ މާމުއިގަ މީސްތަކުންނަށް ބަލި ފަސޭހަވުން ވޭ. ހަމަކަށަވަރުން ފިކުރުކުރާ ބަޔަކަށް އެކަމުގަ ހެއްކެއްވޭ. އަދިވެސް އެހެން އާޔަތްތައް އެބަހުރި. އެހެންނަމަވެސް މިވަގުތު ވަގުތުވެސް ނެތުމާ އެކީގަ އިތުރު ބައިވެރިޔަކާ އަޅުގަނޑު މިވަގުތު ގުޅިފަ ހުރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ޝާއިރު. ޝާއިރުތަ؟ ނޫން، ޝާހީ. ޝާހީ. ޝާއިރަކަށް ވީނަމަ ކިހާ ރަނގަޅު އަޅެ. ދޯ؟ ޝާއިރަކަށް ވާހިތްވޭތަ؟ ޝާހީ. ކުޑަކުޑަ ތަންކޮޅެއް ޓީވީ މަޑުކޮށްލަދީ އިނގޭ. ވަރަށް ކުޑަ ތަންކޮޅެއް. ފޯނުން އަޑުއަހާލީމަ ރަނގަޅުވާނެ އިނގޭ. ޝާހީ. މިއަދު މިއޮތީ މި ޕްރޮގްރާމްގެ އެންމެ ފަހު ބައިވެރިޔާ ކަމަށް ޝާހީ ވެފަ އިނގޭ. ޝާހީ އިނގޭތަ ޝާއިރުންގެ ވާހަކަ؟ ނޭނގެ. ޝާއިރުންނަކީ ކޮންބައެއްކަމެއް ނޭނގެ. ޅެންވެރިންނޭ ކިޔާ އަޑުއަހަންތަ؟ އަޑުއަހަން. އަޑުއަހަން. އެމީހުންނަށް ވެސް ޝާއިރުންނޭ ކިޔާނެ އިނގޭ. އެހެންމަ އެކަހަލަ ޅެންވެރިޔަކަށް ވާހިތްވޭތަ؟ ވަރަށް ވާހިތްވޭ ދޯ؟ އެއީ މިހާރު ދިވެހިން ތެރޭގަ ޅެންވެރިން ދަނީ ވަރަށް ބޮޑަށް މަދުވަމުން. ޅެންވެރިކަމުގެ ކަންތައްތައް ދަނީ ދުވަހުން ދުވަހަކަށްވުރެ ދަށަށް. އެހެންމަ ޝާހީ ކަހަލަ ޒުވާން ޅަ ކުއްޖަކު ތިގޮތަށް ހުރެއްޖިޔާމުން ކުރިޔަށް އޮތާ ޝާހީއާ އެކީގަ ކިތައް ކުދިން ތި މަގަށް ގެންދާނަން؟ ޝާހީ. ލައްބަ. ޝާހީ ޅެންވެރިޔަކަށް ވާން ހިތްވޭ ދޯ؟ ވޭ. ޝާހީގެ އެއްވެސް ރައްޓެއްސެއް އުޅޭތަ ޅެންވެރިޔަކަށް ވާން ބޭނުންވާ؟ ނޫޅޭ. އަދިއެއް ނެތް ދޯ؟ މިސާލަކަށް އެއްވެސް ޅެމެއްގެ ތަންކޮޅެއް ނަމަވެސް ކިޔާދޭން އެނގިދާނެތަ؟ ރާގަށް ނޫނަސް. ކުޑަކުޑަ ތަންކޮޅެއް ނަމަވެސް، ވަރަށް ވަގުތުވެސް ކުޑައެއް އޮތީ އެހެންވީމަ. ޝާހީ އެހެންމަ ސުވާލެއް ފަހު ދެން ހަނދާން ކޮށްލާނެ ދޯ؟ އޯކޭ. ލައްބަ. ޝާހީގެ ސުވާލު ދައްކާލާނެ މިހާ ހިސާބުން އިނގޭ. ޝާހީ. ޝާހީގެ ސުވާލަކީ، އެ ރަސޫލު ބޭކަލެއްގެ ނަސްލު ޖެހިޖެހިގެން ހަތަރު ނަބީ ބޭކަލުން ވަޑައިގެންނެވި ރަސޫލު ބޭކަލަކީ ކޮބާހެއްޔޭ؟ ހާ، ނޫޙް ޢަލައިހިއްސަލާމް، ށަވިޔަނި އިބްރާހީމް ޢަލައިހިއްސަލާމް، ނޫން، މޫސާ ޢަލައިހިއްސަލާމް. އެ ރަސޫލު ބޭކަލެއްގެ ނަސްލުން ޖެހިޖެހިގެން ހަތަރު ނަބީ ބޭކަލުން ވަޑައިގެންނެވި ރަސޫލު ބޭކަލަކީ ކޮބާހެއްޔޭ؟ ށަވިޔަނި. އިބްރާހީމް ޢަލައިހިއްސަލާމަށް ނިންމީ ދޯ ތި؟ ށަވިޔަނި. ށަވިޔަނި. ށަވިޔަނި އެދޯ ބުނި ޝާހީ؟ ލައްބަ. އެހެންވީމާ ދެން ބަލާލާފަ އެނގޭނީ އެކަމަކު އިނގޭ. ހިނގާ އަޅެ ބަލާލަމާ ދޯ. ޖަވާބު ބަލާލާއިރުގަ ވަރަށް ރަނގަޅޭ. އެ ރަސޫލު ބޭކަލެއްގެ ނަސްލުން ޖެހިޖެހިގެން ހަތަރު ނަބީ ބޭކަލުން ވަޑައިގެންނެވި ރަސޫލު ބޭކަލަކީ އިބްރާހީމް ޢަލައިހިއްސަލާމް. ދޯ؟ ލައްބަ. ވަރަށް ރަނގަޅު ޖަވާބު އިނގޭ. ވަގުތު ވަރަށް ކުޑަތަން ވީމަ އިނާމު ލިބޭ މީހުންގެ ލިސްޓުގަ ޝާހީގެ ނަން ހިމަނާފަ އަދިވެސް އެއްފަހަރު އެއްކަލަ ވާހަކަ އަހާލާނަން. އެއްވެސް ޅެމެއް މިހާރު ހަނދާން ވެއްޖެތަ؟ ލައްބަ. އަޅެ ކިޔާލަބަ. ވަރަށް ކުޑަތަ؟ ޖޯޖުގާ ނެއްމަރުން ކަރުނައިފާ. ޖޯޖު ބުޝޭ. ޖޯޖުގާ ނެއްލޮރުން ކަރުނައި ފާޅުވާ، އުންޑައިން އެރިކަމަކު ގައިގެ ލޭ އޮހޮރުވާ. މާޝާﷲ. މަރުވިޔަސް ހިތްއޮތީ ހަރުއަޑުން ގޮވާ ގޮވާ. އެކުވެރިންނޭ ހަވާލޭ، ހަވާލޭ ވަތަން ލޯބިވާ. މާޝާﷲ، ވަރަށް ރީތި. އެހެންމަ އުއްމީދު ކުރަން ހަމަ ވަރަށް ރަނގަޅު ޅެންވެރިޔަކަށް ޝާހީ ވެގެން ދާނެ ކަމަށް. އިނގޭ ޝާހީ؟ އަދި އެނދުކޮސް ވާނެ ތަންކޮޅެއް ކުރީ ގުޅާލެވޭތޯ ބަލަން، ތަންކޮޅެއް ރަނގަޅަށް ޅެމުގެ ވާހަކަ ދައްކާލަން. އިނގޭ މިހާރު ދެން ވަގުތު ހަމަ ގާތްގަނޑަކަށް މީނދި 40 ސިކުންތު ވީމަ އެހެން މިހާ ހިސާބުން ނިންމާލޭތޯ މި ބަލަނީ. އިނގޭ ޝާހީ؟ ލައްބަ. މިވަގުތަށް ވަކިވެލާނީ. އައްސަލާމު ޢަލައިކުމް. އަދި މިއަދުގެ ޕްރޮގްރާމަކީ ތިބޭފުޅުން އަޑުއައްސަވާ ހިތްވި، ބައްލަވާ ހިތްވި ޕްރޮގްރާމަކަށް ވެގެން ދިޔަކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. އަޅުގަނޑު މިއަދުގެ ޕްރޮގްރާމް ވެސް ނިންމާލާނީ ތިބޭފުޅުންނަށް ޙިކްމަތުގެ ބަސްކޮޅު ގެނެސްދީފަ. މިއަދުގެ ޕްރޮގްރާމް ދުރާ ގާތުން ބެއްލެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން، މިއަދު ނުގުޅުނު ބޭފުޅުންނަށް މާދަމާ އިންތިޒާރު ކުރާނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރަމުން، މާދަމާވެސް 1:05ގަ އައްސަލާމު ޢަލައިކުމް މި ޕްރޮގްރާމާގެން އަޅުގަނޑު ތިބޭފުޅުންނަށް ގޮވާލާނީ ހަމަ އައްސަލާމު ޢަލައިކުމް. އެހެންމަ މިއަދު ފަހަރުގަ ގަޑި ކުޑަތަން ވީމަ، ޙިކްމަތުގެ ބަސް ނައުމަކީ އެކަށީގެން ވާކަމަށް. މިހާރު މިދިޔަ ހަމަ ބަރާބަރު 55 ހިނގާފަ. މިހާ ހިސާބުން އަޅުގަނޑު ވަކިވެލާނަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.